ޢަލައިކުމް. އެންމެ ބޭފުޅުންނަށް ފަލަސުރުހީ ޕްރޮގްރާމް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު އަޙްމަދު އަނޫޝް ތިބޭފުޅުންނާ މިރޭގެ ފަލަސުރުހީ ޕްރޮގްރާމާ އެކީގައި ބައްދަލުކޮށްލީ. އަދި މިރޭގެ ފަލަސުރުހީ ޕްރޮގްރާމްގަ އަޅުގަނޑު ބަލާލާނީ އާދެ، ޕީޕީއެމްގެ މިލްކުވެރިކަން، ޕީޕީއެމް ތެރޭ ޚިޔާލު ތަފާތުވުން އުފެދެން ދިމާވި ސަބަބުތައް ކޮބައިކަން ހަގީގަތުގަ ޖެހިގެން މިއުޅޭ މައްސަލައެކޭ. އަދި މިކަންތަކަށް ވާހަކަފުޅު ދެއްކުމަށްޓަކާ އަޅުގަނޑާ އެކީގަ މިރޭގެ ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގަންނަވަނީ ޕީޕީއެމް ނިސްބަތްވާ ދެ ބޭފުޅުން. އަދި އެގޮތުން ބަލާއިރު އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވި ބޭފުޅަކީ މުޙައްމަދު އިބްރާހިމް، ރައްޔިތުންގެ މަޖިލީހުގެ ތުލުސްދޫ ދާއިރާ މެމްބަރު، އަދި ހަމައެހެންމެ ޕީޕީއެމްގެ ނާއިބް ރައީސް. ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން އިނގޭތޯ މުޙައްމަދު އިބްރާހިމް. އަދި އަޅުގަނޑާ ދުރުން މި އިންނެވި ބޭފުޅަކީ އާމިނަތު، މުޙައްމަދު ވަހީދު އިބްރާހިމް. އަދި ދެން އަޅުގަނޑާ ދުރުން މި އިންނެވި ބޭފުޅަކީ އާމިނަތު ނާދިރާ، ޕީޕީއެމްގެ ނާއިބް ރައީސާ. އާދެ، މުޙައްމަދު ވަހީދު އިބްރާހިމް އަދި އާމިނަތު ނާދިރާ، އަޅުމެން މި ދެންނެވި ފަދައިން މިރޭ މި ބަލާލާނީ ޕީޕީއެމް ތެރޭގަ މި މިލްކުވެރިކަން ކިހިނެއްކަން މި އޮތީ، ކޮން ގޮތަކަށްކަން ޚިޔާލު ތަފާތުވުންތައް އުފެދިގެން ދިޔަ މިކަންތަކަށް. އާދެ، އެގޮތުން ބަލާއިރު އެންމެ ފުރަތަމަ އިނގޭތޯ، އަޅުގަނޑު މުޙައްމަދު ވަހީދު އިބްރާހިމް ދަންނަވާން ބޭނުން ވަނީ ޕީޕީއެމް ތެރޭގަ ޚިޔާލު ތަފާތުވުން އުފެދެން ޖެހުނު ސަބަބެއް ކަމަށް ކޮބައިތޯ ގަބޫލުފުޅު ކުރައްވާ ސަބަބަކީ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތައް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދެންމެ ތިޔަ ކުރެއްވި ސުވާލުގެ ޖަވާބު އަންނަމުން ރައްޔިތުންގެ ތެރޭގަ ފެތުރެމުން އަންނަތާ ލައްކަ ޒަމާންތަކެއް ވެއްޖެ. ޒަމާންތަކަކަށް ފަހު މީތި ތިލަވެގެން އައީ ވަކި ކަހަލަ ބިލްތަކެއް ރައްޔިތުންގެ މަޖިލީހުން ފާސް ކުރުމާ ފާސް ނުކުރުމުގެ މައްޗަށް ޕީޕީއެމްގެ ރައީސާ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއާ ދެމެދުގަ އުފެދިގެން ދިޔަ ޚިޔާލު ތަފާތުވުމުގެ ތެރެއިން ކަމަށް ބެލެވިދާނެ. ޖުމްލަ ގޮތެއްގަ މި ކަމަށް މި ބެލެވެނީ ޕީޕީއެމްގެ ރައީސް ބޮޑަށް ބައްލަވާފަ އޮތީ ޤައުމީ މަސްލަހަތު، ދިވެހިރާއްޖޭގެ އިސްތިޤްލާލް، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ، އަދި ދިވެހިރާއްޖޭގެ ރައްޔިތުން އެއްބައިވަންތަކަން، މާތްވެގެންވާ އިސްލާމް ދީން، މި މައިގަނޑު އަސާސްތަކުގެ މައްޗަށް ބިނާ ކުރައްވައިގެން ރައީސް މައުމޫން ޕީޕީއެމްގެ ރައީސްގެ ހައިސިއްޔަތުން ޚިޔާލުތައް ފާޅުކުރައްވަމުން ގެންދެވި. ނަމަވެސް، މިއިން އެއްވެސް ޚިޔާލަކީ ނުވަތަ މި ދެއްވި އެއްވެސް މަޝްވަރާއަކީ އެއްވެސް ހާލެއްގަ އެޔަށް ޢަމަލު ކުރެވިފަ ހުރި އެއްޗެއް ނޫން. ޒާތީ ނުވަތަ އަމިއްލަ ފައިދާއަށް އެއްވެސް މަޝްވަރާއެއް ދެއްވާފަ އޮތްކަމަކަށް އަޅުގަނޑަށް އެނގިފައެއް ނުވޭ. އެހެން މިހާ ހިސާބުން އަޅުގަނޑުމެންނަށް މި އެނގިގެން މި ދިޔައީ ޤައުމީ މަސްލަހަތު އިސްކުރައްވައިގެން ރައީސް މައުމޫން މަސައްކަތްޕުޅުތަކެއް ކުރެއްވި ކަން. އެއީ އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު ލިބިފައިވާ ހިސާބަކީ. އާދެ، ނާދިރާ، އަޅުމެން އެބަ ވާހަކަ ދައްކަން އެބަ ޖެހޭ. ޕީޕީއެމް ނުހަނު ބަދަހިކޮށް އަޅުމެންނަށް ފެނިގެންދޭ ރައީސް ޔާމީނާ ރައީސް މައުމޫނުގެ ގުޅުން. އެހެންނަމަވެސް ތަފާތު ކަންތައްތަކުގަ ދެބޭފުޅުންގެ ޚިޔާލު ތަފާތުވިތަން އަޅުމެންނަށް ފެނިގެން ދިޔަ ތަފާތު އެކި މުނާސަބާތަކުގަ. ދެން ބައެއް ފަރާތްތަކުން އެބަ ސުވާލު އުފައްދާ މި ކީއްވެގެންތޯ ކޯޓަށް ގޮސް މި މައްސަލަ ތިބޭފުޅުން ޕާޓީ ތެރޭގަ އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ހައްލު ކުރެވިގެން ނުދިޔައީ؟ ކޮބައިތޯ މިކަމާ ދެން ދެކެވަޑައިގަންނަވާ ގޮތަކީ؟ އަޅުގަނޑު ދަންނަވާނީ ޕާޓީ ތެރޭގަ މައްސަލަ ހައްލުކުރުމަށްޓަކާ މަސައްކަތްތައް އެބަހުއްޓޭ ވަރަށް ކުރިއްސުރެ ކުރައްވާފަ. 2014 ވަނަ އަހަރުން ފެށިގެން ރައީސް މައުމޫން މަސައްކަތްތައް ކުރައްވާފަ ހުރިކަމުގެ ހެކިތައް އަޅުގަނޑުމެންނަށް މިއަދު ފެނިގެން އެބަދޭ. 2014 ވަނަ އަހަރު ޕީޖީ ގްރޫޕްގެ ލީޑަރަށް އެބަހުރި ރައީސް މައުމޫން ސިޓީ ފޮނުއްވާފަ. 2015 ވަނަ އަހަރު އެބަހުރި ސިޓީ ފޮނުއްވާފަ. މީގެ ކޮންމެ ސިޓީއަކީ ދިވެހި ރައްޔިތުންގެ މަސްލަހަތު ހިމެނޭ ކަންކަމުގަ ކަންތައްތައް ކުރެވިގެން ނޫނީ ނިމިގެންދާ ގޮތް ކަމު ނުދާތީ، އަޅުގަނޑުމެންގެ ޕާޓީގެ އަސާސީ ގަވާއިދުތަކާ ޚިލާފްވަމުން ދާތީ ފޮނުއްވާފަ ހުރި ސިޓީތައް. އެހެންވީމަ، އެދުވަހުން ފެށިގެން މި މަސައްކަތް އައީ ކުރެވެމުން. އަޅުގަނޑުމެންނަށް މި ވަރަށް ކައިރިން ފެނިގެން ދިޔަ އަޅުގަނޑުމެންގެ ޕާޓީ ތެރޭގަ މި މަސްލަހަތުގެ ވާހަކަ ދެއްކުމުން ފުރައްސާރަ ކުރެވުނު ތަން. އެހެންނަމަވެސް އާއްމު މެމްބަރުންނާ ހަމަޔަށް މި ވާހަކަތަކެއް ނާދޭ. އަޅުގަނޑުމެން މިއަދު މިހާ ހިސާބަށް ދިޔައިމަ، ކޯޓުތަކާ ހިސާބަށް އަޅުގަނޑުމެން މިއަދުވެސް ދާން ބޭނުންވާ ދިމާލެއް ނޫން ކޯޓަކީ. އެހެން ނަމަވެސް އިދިކޮޅު ފަރާތްތަކުން އަޅުގަނޑު ދަންނަވާނީ ޕީޕީއެމްގެ ވިސްނުމާ ފިކުރާ ޚިޔާލާ ތަފާތު ބަޔަކޭ ކޯޓުތަކަށް ވަދެގެން މިއަދު މިއުޅެނީ. އެހެން ނޫންނަމަ މިއަދު އަޅުގަނޑުމެންގެ ޕާޓީ ގޮވައިގެން ނުދާނެ ކޯޓަކަށް. އިދިކޮޅު ވިސްނުމުގަ ތިބީމަ ޕާޓީ ގޮވައިގެން ކޯޓަށް ގޮސްގެން މިއަދު މިއުޅެނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ޕާޓީގެ އުސޫލުތަކާ ޚިލާފަށް އެބޭފުޅުން ކުރައްވާ ކަންތައްތަކެއް ފޮރުވުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތަކެކޭ މީ. މި މަސައްކަތްތައް އެބޭފުޅުން ކުރައްވާނެ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިކަމުގަ ފައިތިލަ ސާބިތުކަމާއެކު ތިބޭނަން. އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަޔަކީ ތެދު ހަގީގަތްކަން އަޅުގަނޑުމެންގެ އާއްމު މެމްބަރުން ގަބޫލު ކުރައްވާ. ރާއްޖޭގަ 95%، ކުރީގަވެސް ވައްޑެ ވިދާޅުވި ގޮތަށް، 95% މީހުން ދިވެހިރާއްޖޭގަ ޕީޕީއެމްއާ ގުޅިފަ ވަނީ ރައީސް މައުމޫންގެ ސިޔާސަތުތައް ގަބޫލުކޮށްގެން. އަދި މިއަދުވެސް ރައީސް މައުމޫންގެ ސިޔާސަތުތަކަށް އެމީހުން ތާއީދު ކުރޭ. އެކަން އަޅުގަނޑުމެންނަށް އިނގޭ އެއްޗަކީ އަޅުގަނޑުމެންނަށް އަންނަ ފޯން ކޯލްތަކާ، ލިބޭ މެސެޖްތަކާ، މި ހުރިހާ ކަމަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެބަ އިނގޭ އަޅުގަނޑުމެންގެ ޕާޓީގެ މެމްބަރުންގެ ވިސްނުމާ ޚިޔާލާ ފިކުރު އޮތީ ކިހިނެއްކަން. މިއުޅެނީ މަދު ބަޔަކު މި ޤައުމުގަ މި ހުސްވަމުން މިދާ ގޮނޑިތަކުގަ. ކޮންމެ ދިމާލަކުން ގޮނޑިއެއް ހުސްވިޔަސް މި ގުރޫޕް އިށީންނާނެ. އެއީ އުޅެނީ 40އަކަށް މީހުން. މި 40 މީހުން މުޅި ގައުމު މިއަދު ހިސޯރުކޮށްގެން މިއުޅެނީ. މިކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ސަލާމަތް ކުރަން. މިކަމުން އަޅުގަނޑުމެން އެބަ ޖެހޭ މިންޖުވާން. އެހެމަ އެގޮތުން ކޯޓަށް ވެސް ވަދެގެން އުޅެނީ. އަޅުގަނޑުމެން ބޭނުންވާ ގޮތެއް ނޫން މީކީ. އެކަމަކު މިހާރު އެއޮތީ މައްސަލަ ހައްލުވާ ހިސާބަށްވުރެ އެކޮޅަށް ގޮއްސަ ކަމަށް އަޅުގަނޑަށް ވެސް ގަބޫލު ކުރެވޭ. އާދެ، ވަހީދު ވިދާޅުދެއްވާނަންތޯ، ސަރުކާރަކީ ތިބޭފުޅުންގެ ސަރުކާރެއް. ދެން ތިބޭފުޅުންނަށް ފާޑު ވިދާޅުވާ ބައެއް ބޭފުޅުން ވިދާޅުވަމުން ގެންދަވާ. ކީއްވެގެންތޯ ތިބޭފުޅުން ސަރުކާރުގެ ނަޒާހަތްތެރިކަމާ މެދު ސުވާލު އުފައްދާ، އަދި ހަމައެހެންމެ ހިޔާނާތުގެ ވާހަކަ ދައްކަން މި ޖެހުނީ އިނގޭތޯ؟ ދެން ކޮންމެސް ވަރަކަށް ވިދާޅުވެއްޖެ މި ތަފާތު ކަންތަކާ ހިޔާލު ތަފާތު ވާހަކަ. އެހެންނަމަވެސް އެފަދަ ޒަރޫރީ ހާލަތެއް އެ މެދުވެރިވީ ކީއްވެތޯ ހަގީގަތުގަ؟ އާދެ، ޒަރޫރީ ހާލަތެކޭ އަޅުގަނޑުމެން ޒަރޫރީ ހާލަތަކަށް ފައްތަންޖެހޭ މިންވަރަށް އަސްލު ކޯޓު ކޭހަކުން ކަންނޭނގެ އެ ވާހަކަ އެ ބަސް އައިސްގެން އެ ދިޔައީ. ނަމަވެސް ޒަރޫރީ ހާލަތެއް މީގެ ތެރެ ވަދެފައި ކަމަކަށް އަޅުގަނޑަކަށް ފެންނާކަށެއް ނެތް. އެ ސަބަބަކަށް ވީ ޕީޕީއެމްގެ ޕީޖީ ގުރޫޕް ނުވަތަ ޕީޕީއެމްގެ ކައުންސިލް މެމްބަރުން ވަކި ގޮތަކަށް ކަނޑައަޅާ ބަޔާން ކޮށްފަ ޕީޕީއެމް ކައުންސިލަށް ރައީސަށް ސިޓީއެއް ފޮނުއްވުމުން އެ ޖަލްސާއެއް ވަނީ ބާއްވާފަ. އެ ޖަލްސާ ތެރޭގަ ބަޔަކު މީހުން ދޫކޮށްލާފަ ވަޑައިގަތުމުން އަސްލު ޕީޕީއެމްގެ އެ ކައުންސިލްގެ ކޯރަމް ގެއްލިގެން ދިޔައީ. އޭގެ ފަހުން މާ ގިނަ ދުވަސްތަކެއް ނުވެ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ކޯޓް ކޭހެއް ތައްޔާރުވެގެން ދިޔަ ތަން. އަދި އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔައީ ކޯޓުގެ އަމުރެއް އޭގެ ދަށަށް ވަދެގެން ދިޔަ ތަން ކަމަށް އަޅުގަނޑަށް މި ފެނިގެން ދިޔައީ. އަދި އޭގެ ފަހުން އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކުރެވެމުން ދިޔަ މި ކައުންސިލް ޖަލްސާތަކެއް ބޭއްވުމަށްޓަކާ. އެހެންނަމަވެސް އެކަން ވެސް ހަމަ ކުރެވޭނެ އެއްވެސް ގޮތެއް ފުރުސަތެއް ލިބިގެން ދިޔުމަށް މަގުފަހިވެގެން ނުދާ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަ މިއޮތީ. އާދެ، ޕީޕީއެމްގެ މި މަޤްޞަދުތަކާ ޕީޕީއެމް އުފެދިގެން ދިޔަ މަޤްޞަދުތައް ފުދޭވަރަކަށް ގިނަ. ފުދޭވަރަކަށް ގިނައޭ ދަންނަވާއިރުގަ ޕީޕީއެމް އަސާސީ ޤަވާއިދުގެ 10 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަ އެބައޮވޭ އެތައް އަކުރުތަކެއް ލިޔުއްވާފަ ޕީޕީއެމް އަސާސީ ޤަވާއިދުގަ. އިނގޭތޯ؟ އެމަ ޕީޕީއެމްގެ އަސްލު މައިގަނޑު މަޤްޞަދުތައް ވަރަށް ފުރިހަމަ، ވަރަށް ވަރުގަދަ. އެއީ ސިޔާސަތެއް ގޮތުގަ ބަޔަކު މީހުން ކަނޑައަޅާފި ކަމުގަ ވަނީ ނަމަ، އެ ކަނޑައަޅާފައި ސިޔާސަތަކީ އެއީ ވަރަށް ވަރުގަދަ ސިޔާސަތުތަކެއް އިނގޭތޯ އެއީ. ޕީޕީއެމް އަސާސީ ޤަވާއިދުގެ 10 ވަނަ މާއްދާގަ އެންމެ ފުރަތަމަ ހާގަ ބުނެފަ މިއޮންނަނީ ދިވެހިރާއްޖެއަކީ ސައްތައިން ސައްތަ މުސްލިމް ޤައުމެއްގެ ގޮތުގަ ދަމަހައްޓާ، ބައިނަލްއަޤްވާމީ އަދި އިސްލާމީ މުޖްތަމަޢުގަ ދިވެހިންނަށް ޙައްޤު ޤަދަރާއި މަޤްބޫލުކަން ހޯދާ ދިނުން މަޤްޞަދުތަކުގެ ތެރޭގަ ހިމެނިގެން އެންމެ ފުރަތަމަ ބަޔާންކޮށްފަ މިއޮތީ. ޝަވިޔަނީގަ ބަޔާންކޮށްފަ އޮތް އަދުގެ ދިވެހިންނާ އަންނަނިވި ޖީލްތަކުގެ ދިވެހިންނަށްޓަކާ އިސްލާމް ދީނާ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާއެކު ރައްކާތެރިކޮށް ދެމެހެއްޓުން އަދި އެއިން ކަމަކަށް އުނިކަމެއް އަތުވެދާނެ އެންމެހާ ކަންކަމުން ރާއްޖެ ސަލާމަތްކުރުން. އެހެމަ މުޅި ރާއްޖެ އެކީ އެކައްޗަކަށް، މުޅި ޤައުމު އެކީ އެކައްޗަކަށް މީގެ ތެރޭގަ މިއޮތީ ހިމެނިފަ. ނޫނުގަ ބަޔާންކޮށްފަ މިއޮތީ ދިވެހި ޤައުމިއްޔަތާ، ދިވެހި ޤައުމިއްޔަތުގެ ތަރަހައިގެ މުހިއްމު ބަހާތައް ކަމުގައިވާ ދިވެހިންގެ މާދަރީ ބަހާ، ދިވެހިންގެ އަމިއްލަ އުފެއްދުމެއް ކަމުގައިވާ ފަޚުރުވެރި ތާނަ އަކުރާ، ދިވެހި ތާރީޚާ، ސަޤާފަތާ، ދިވެހިރާއްޖޭގެ އާސާރީ އަގުހުރި ތަރިކަތައް އަންނަން އޮތް ޖީލުތަކަށް ވާސިލުކޮށްދިނުމަށްޓަކާ މި ތަކެތި ޙިމާޔަތްކޮށް، ރައްކާތެރިކޮށް ދިރުވާ އާލާކޮށް ކުރިއެރުވުން. އެމަ މަޤްޞަދު ތެރޭގަ މިހެން ދަންނަވަން ވެއްޖިއްޔާ ވަރަށް ދިގު، އެއީ ހާ ޝަވިޔަން ރަބަޅާ ހުރިހާ އަކުރުތަކެއް ހުސްވެ އަނެއްކާވެސް އެބައޮތް އަޅުގަނޑުމެން މީގަ ހަމަ މި އަނެއްކާވެސް އިތުރު އަކުރުތަކުން އަޅުގަނޑު ފަށާފަ. އެހާވެސް ދިގުކޮށް މިއޮތީ ޕީޕީއެމްގެ މަޤްޞަދުތައް މި ބަޔާންކޮށްދެއްވާފަ. އެހެމަ ޕީޕީއެމް މަޤްޞަދުތަކު ތެރޭގަ ޑިމޮކްރަސީގެ އުސޫލުތަކާ ހަމަތަކު މަތިން ޕާޓީގެ އާއްމު މެމްބަރުންގެ ތެރޭގަ ބާއްވާ ޕްރައިމަރީތަކުން ކެންޑިޑޭޓުން ހޮވާ ދިވެހިރާއްޖޭގަ ބާއްވާ ސިޔާސީ އިންތިޚާބާ ރައްޔިތުންގެ މަޖިލީހާ ކައުންސިލްތަކުގެ އިންތިޚާބުތަކުގަވެސް ހަމަ ވާދަ ކުރުމުގެ ފުރުސަތުވެސް މިއޮތީ އަޅުގަނޑުމެންގެ މަޤްޞަދުތަކު ތެރޭގަ ހަމަ ހިމަނާފަ މިއޮތީ. މިހެން މިކަން އޮތްކަމުގަ ވީ ނަމަވެސް، ޕީޕީއެމްގެ އަސާސީ ޤަވާއިދުގަ ޕީޕީއެމް ހިންގާނެ ގޮތުގެ މައްޗަށް ވެސް އަލިއަޅުވާ ބަޔާންކޮށްފަ އެބައޮތް. ޕީޕީއެމްގެ ރައީސަކީ ކާކުކަން ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ އެބައޮތް. ޕީޕީއެމްގެ ރައީސަކީ މީމް އަލިފް ކެމްގޮސްތަރުގެ ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. އެހެންވީމަ، އެމަނިކުފާނު އެއޮތީ ފުރަތަމަ 5 އަހަރުގެ ދައުރުގަ އަދި ދެވަނަ 5 އަހަރުގެ ދައުރެއް ނާދޭ. މި ދެ ދައުރު އެބައޮތް ކޮންމެ ބޭފުޅަކަށް ވެސް ލިބިވަޑައިގެންފަ. ޕީޕީއެމްގެ އަސްލު ހިންގާ ފަރާތަކީ އެއީ ކަމަށް ކަނޑައަޅާ ބަޔާންކޮށްފަ އެބައޮތް. އެންމެ އިސް ފަރާތަކީ ކޮބައިކަން ވެސް ކަނޑައަޅާ ބަޔާންކޮށްފަ އެބައޮތް. މި އަސާސީ ޤަވާއިދުގެ 51 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކޮށްފަ އެބައޮތް. އަދި މި މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތައް ވަރަށް ބަރާބަރަށް ފުރިހަމަކޮށް އަދާކުރަމުން ދިޔައީ. ނަމަވެސް މީގެ ތެރެއަށް މި ކަންތައްތަކެއް ވަދެގެން ދިޔައީ ތިބޭފުޅުން އަޑުއައްސަވާނެ ކަންނޭނގެ ރިޔާސީ ޓިކެޓެއްގެ ވާހަކަ. ރިޔާސީ ޓިކެޓެއްގެ ވާހަކަ ފެންމަތިވި ހިސާބުން އަސްލު އަޅުގަނޑުމެންނަށް މި އުނދަގޫތައް އަސްލު ބޮޑަށް ކުރިމަތިވެގެން މި ދިޔައީ. ރިޔާސީ ޓިކެޓެއްގެ ވާހަކަ ފެންމަތިވި ހިސާބުން އަޅުގަނޑުމެންނަށް ބޮޑަށް މިކަން ފެންމަތިވެގެން މި ދިޔައީ. އަދި ޚިޔާލު ތަފާތުވުންތަކެއް އުފެދިގެން މި ދިޔައީ. އެކަމާ ގުޅޭ ގޮތުން ވެސް ޕާޓީގެ އަސާސީ ޤަވާއިދުގަ ބަޔާންކޮށްފަ އެބައޮތް. ކަނޑައަޅާ ބަޔާންކޮށްފަ އެބައޮތް ހަމަ ޕްރައިމަރީ މިހާރު ޕީޕީއެމްގެ ވެރިކަމެއްގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މަޤާމުގަ ހުންނަ ފަރާތަކަށް ރިޔާސީ ޓިކެޓް ދެވަނަ ދައުރަކަށް ދިނުމާމެދު ގޮތެއް ކަނޑައެޅުމަށް ކަނޑައަޅާފަ އެބައޮތް ޕީޕީއެމްގެ އަސާސީ ޤަވާއިދުގަ. އެހެންވީމަ އަސާސީ ޤަވާއިދުގަ ކަނޑައަޅާ ބަޔާންކޮށްފަ، ވަކި ގޮތެއް ކަނޑައަޅާ ބަޔާންކޮށްފަ އޮތުމާ އެކީގަ އެކަން ވަކި ގޮތަކަށް ނުނިމެނީސް، މި ޚިޔާލުވުންތައް ތަފާތުވެގެން ގޮއްސަ މިހާރު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ދެވަނަ ދައުރަކަށް ކުރިމަތި ލައްވަން ހުންނެވި ފަރާތުގެ އަތްމައްޗަށް އަސްލު މި ދިޔައީ އެއީ މުސްތަޝާރުގެ ނަމުގަ މި ޕީޕީއެމްގެ އަސާސީ ޤަވާއިދުގަ ބަޔާންކޮށްފައި ފަރާތް. ނަމަވެސް، ޕީޕީއެމްގެ އަސާސީ ޤަވާއިދުގަ ޕީޕީއެމްގެ މުސްތަޝާރަކީ ޕީޕީއެމް ހިންގުމުގެ އެއްވެސް ދައުރެއް އަދި ސިޔާސަތު ކަނޑައެޅުމުގެ އެއްވެސް ދައުރެއް ނެތް ފަރާތެއްކަން ޕީޕީއެމްގެ އަސާސީ ޤަވާއިދުގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ އެބަ އޮތް. ޕީޕީއެމް އަސާސީ ޤަވާއިދުގެ 57 ވަނަ މާއްދާގެ ނޫނުގަ ބަޔާންކޮށްފަ އެބަ އޮވޭ، ޕީޕީއެމްގެ މުސްތަޝާރަކީ ޕާޓީ ހިންގުމުގަ އަދި ޕާޓީގެ ސިޔާސަތުތައް ކަނޑައެޅުމުގަ އެއްވެސް ޢަމަލީ ދައުރެއް އޮންނަ ފަރާތެއް ނޫނޭ. ދެން ދިވެހި ބަހުން އަޅުގަނޑަށް ހީވަނީ މިއަށްވުރެ ސާފުކޮށް ލިޔެވޭނެ އެއްވެސް ގޮތެއް ނެތް. މިހާވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ އޮއްވާ އަދި ރައީސް، ޕީޕީއެމްގެ ރައީސް މި ހުންނަވަނިކޮށް، ޕީޕީއެމްގެ ހިންގުން ޟަރޫރީ ޙާލަތެއް ކަމަށް އެ ވިދާޅުވެ، މި ޕީޕީއެމްގެ ރައީސާ ހަވާލުކޮށްފައި އޮތުން އަޅުގަނޑު ދެކޭ ގޮތުގަ ވެއްޖިއްޔާ، މި ދިވެހި ބަހުން ލިޔެފައި މި އަސާސީ ޤަވާއިދުގަ އޮންނަ ގޮތާ ވަރަށް ތަފާތު. ވަރަށް ތަފާތު. އެހެން ވީމަ ދަށުކޯޓުން ނިންމި ޙުކުމާއިގެން އަސްލު ހައިކޯޓަށް ދިއުމަށްޓަކާ ތައްޔާރުވެގެން ދިޔައީ. ނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ، ދައުވާ ކުރި ފަރާތުގެ ތެރެއަށް ހިމެނޭ މި ހުޅުދޫ ދާއިރާގެ މެމްބަރު މުޙައްމަދު ޝާހިދު، އޭނަގެ އެންމެ ގާތް އަޚު، އޭނަގެ ކެމްޕޭން އަދި އޭނަގެ ހުރިހާ ކަމެއްގެ ތެރޭގަ އުޅުއްވާ ކުއްޖާ އަނެއްކާ އެ މައްސަލަ އަނެއްކާ އައްބާސް ވާފިރު ކިޔާ ކުއްޖަކު ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް އެ މައްސަލަ ނެގި އެއްވެސް މަސްލަހަތެއް ނެތް ފަރާތެއް ކަމަށް އަޅުގަނޑުމެންނަށް އިނގޭ. އެހެން ނަމަވެސް، އެ މައްސަލައިގެ ތެރެއަށް މީގެ މަސްލަހަތު ގެއްލިގެން ދިޔަ ފަރާތަކީ ރައީސް މައުމޫނު ކަމަށް ވީހިނދު، ރައީސް މައުމޫނެއް ނޫން އޭތި އިސްތިއުނާފު ކުރީކީ. އެހެންނަމަވެސް، މި އިސްތިއުނާފު ކުރުމުގެ މަރުޙަލާ ތެރެއަށް ރައީސް މައުމޫނު ވަންނަވަން ޖެހުނީ ތަދައްޚުލުވާ ފަރާތެއް ގޮތުގަ. ތަދައްޚުލުވާ ފަރާތެއްގެ ގޮތުގަ އިނގޭތޯ މި. އެހެންނަމަވެސް، އަޅުގަނޑު ދެކޭ ގޮތުގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަވެސް، އަދި ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުގަވެސް، އަދި ހުރިހާ ކޯޓުތަކުގަވެސް އުސޫލުތަކާ ހަމަތަކާ އެއްޗިހިތައް ކަނޑައަޅުއްވާފަ އެބަހުރި. ދެން އަޅުގަނޑު ގަބޫލު ކުރާހެން އޮތީ އަޅުގަނޑުމެންނަށް މިކަން ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ވަކި ގޮތަކަށް ނިމިއްޖެ ކަމަކަށް ވަނީ ދެން އަޅުގަނޑުމެން ދާން ޖެހެން ހިސާބަކަށް އޮންނާނީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓު. އެހެންވީމަ ދިވެހިރާއްޖޭގެ މި ކޯޓަކުން ނިންމާފަ އޮންނަ ޙުކުމަކާ ދެކޮޅަކަށެއް އަޅުގަނޑަކަށް ވާހަކައެއް ނުދެއްކޭނެ. އަޅުގަނޑު ހަމަ އަބަދުވެސް ދަންނަވާނީ ދަށު ކޯޓުން ޙުކުމެއް ކޮށްފަ އޮތް ކަމުގަ ވަންޏާ އެ ޙުކުމާ ދޭތެރޭގަ ހިތްހަމަ ނުޖެހޭ ފަރާތުން އަބަދުވެސް އެވަރު މަތީ މަރުޙަލާއަކަށް ގޮސްގެން މީގެ މައްޗަށް ޢަދުލުވެރި ޙުކުމެއް ނެރެވޭތޯ މަސައްކަތް ކުރަމާ ހިނގާށޭ. އާދެ، އަޅުގަނޑު ހަމަ އެ އެއްކޮށްލާނަން އިނގޭތޯ. މި ޕީޕީއެމްގެ ރައީސްގެ ޒިންމާ ނޫފުއްލަވާ ކަމަށް ބައެއް ބޭފުޅުން ވިދާޅުވަމުން ދާއިރު، އަޅުގަނޑު އަތުގަ މިއޮތީ މިހާރު ކައުންސިލްގެ ހާޒިރީ. އިނގޭތޯ؟ އަޅުގަނޑު މިއަދު ހަމަ މިކަމަށް ހިފައިގެން މިއައީ 2013 ވަނަ އަހަރު ކައުންސިލް ބައްދަލުވުން މުޅިއަކު 40 ބައްދަލުވުން ބޭއްވިފަވޭ. އޭގެ ތެރެއިން 20 ބައްދަލުވުމަށް އަޅުގަނޑުމެންގެ މުސްތަޝާރު ހާޒިރުވެވަޑައިގެންފަ އެބަހުރި. 2014 ވަނަ އަހަރުގަ އަޅުގަނޑުމެންގެ ކައުންސިލްގެ 12 ބައްދަލުވުމެއް ކުރިއަށް ގެންދިޔަ. އޭގެ ތެރޭގަ ރައީސް މައުމޫން 12 ބައްދަލުވުމަށް ވަޑައިގެންނެވި. މުސްތަޝާރު ހަމަ އެންމެ ބައްދަލުވުމަކަސް ވަޑައިގެންދެއްވާފައެއް ނުވޭ. ދެން މިއަންނަނީ 2015 ވަނަ އަހަރު. 2015 ވަނަ އަހަރުގަ ބޭއްވުނު ހަ ބައްދަލުވުން. އެ ހަ ބައްދަލުވުމުގެ ތެރޭގަ ހަ ބައްދަލުވުން ރައީސް މައުމޫންގެ ރިޔާސަތުގަ ބާއްވާފަ އޮތްއިރު، އެ ހަ ބައްދަލުވުމަށް އެންމެ ބައްދަލުވުމަކަސް މުސްތަޝާރު ވަޑައިން ދެއްވާފަ ނުވޭ. ދެން ހިނގާ ބަލާލަމާ 2016 ވަނަ އަހަރަށް. 2016 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހު އަޅުގަނޑުމެން ބާއްވަން އުޅުނު ކައުންސިލް ބައްދަލުވުމަށް 12 މެމްބަރުން ހަމަނުވެގެން، ކައުންސިލްގެ ކޯރަމް ހަމަނުވެގެން، ހުން އައިސް ހުރެގެން އަޅުގަނޑު ދިޔައިމޭ ޕީޕީއެމްގެ ކައުންސިލް ބައްދަލުވުން ކޯރަމް ހަމަކުރުމަށްޓަކާ. ދެން ބޭއްވުނީ އޭގެ ދެވަނަ ޖަލްސާ. މިދައްކަނީ 33 މެމްބަރުން ތިބޭ ކައުންސިލެއްގެ ވާހަކަ. އިނގޭތަ؟ ދެން ބޭއްވުނީ 2016 ވަނަ އަހަރު ފެބްރުއަރީ މަހުގެ 26 ވަނަ ދުވަހު. މިދުވަހުގެ ކައުންސިލަށް ވަޑައިންނެވި 14 ބޭފުޅުން. ހާޒިރުވެވަޑައިގެންފަ އޮތީ 14 ބޭފުޅުން. އެހެމަ އަޅުގަނޑުމެން މި ކައުންސިލަށް މީހުން، ކައުންސިލެއް ނުބާއްވައޭ ބުނަމުން ދާއިރު ކޮބާތޯ ކައުންސިލަށް ވަޑައިންނަވަން ޖެހޭ ބޭފުޅުންގެ ޒިންމާ؟ މީ އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ވާހަކައެއް. 2015 ވަނަ އަހަރުގެ ފަހުކޮޅަށް ދިޔައިރުގަ އަޅުގަނޑުމެން ކައުންސިލް ބައްދަލުވުމުގެ ބަރާބަރު ހަ ޖަލްސާ ކެންސަލް ކުރެވުނު. ސަރުކާރުގެ އެކިއެކި ފަންކްޝަންތައް އޮތުމުގެ ސަބަބުންނާ، ސަރުކާރުގެ އެކިއެކި ބޭފުޅުން މި ރަށުގަ ނޫޅުއްވުމަށް، މި ދަންނަވަނީ ޕާލަމެންޓްރީ ގްރޫޕް ހިމެނޭ ގޮތުން. އިނގޭތަ؟ މީގަ ކޯރަމް ހަމަނުވެގެން ދިޔުން. އެނގިވަޑައިންނަވާނެ ކައުންސިލްގަ ވަރަށް ގިނަ ބޭފުޅުންނަކީ ސަރުކާރުގެ މިއަދުގެ މަގާމްތަކުގަ ތިއްބެވި ބޭފުޅުން. ޕީޕީއެމްގެ ކައުންސިލްގަ ގިނަވާނީ މަގާމްތަކުގަ ތިއްބެވި ބޭފުޅުން. އެހެމަ އަޅުން ބަލައިގަންނަ އެކަން ވެސް ހިނގާފާނެ. އެހެން ނަމަވެސް، މީ އުޒުރެއްކަމަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވެޔޭ. ބަރާބަރު މީންނަނީ ހަ ބައްދަލުވުން ކެންސަލް ވެފަ. އެކިއެކި ސަބަބުތަކާ ހުރެ، އެކިއެކި ސަބަބުތަކާ ހުރެ ފަސްކުރެވިފަ ހުރި ކައުންސިލް ޖަލްސާތައް އެބަހުރި. އެހެން 2016 ވަނަ އަހަރުގެ އަޅުގަނޑުމެންނަށް ކައުންސިލް ބާއްވަން އުޅެ، ކައުންސިލް ނުބޭއްވިފަ މިއޮތީ ކޮންމެހެން ރައީސް މައުމޫން ކައުންސިލް ބާއްވަން ބޭނުންފުޅު ނުވެގެނެއް ނޫން. އެ ކައުންސިލްގަ ބައިވެރިވަޑައިންނަވަން ދެން ތިއްބެވި ބޭފުޅުންނަށް އެކި އެކި ކަންކަމާ ހުރެ ކައުންސިލްގަ ބައިވެރިވަޑައިންނެވޭނެ ޖާގަ އެބޭފުޅުންގެ ޝެޑިއުލްގަ ނެތިގެން. އެހެމަ މީކީ ރައީސް މައުމޫންގެ މައްސަލައެއް ނޫނޭ ޕީޕީއެމްގެ ކައުންސިލް ނުބޭއްވުމަކީ. މީ ޕީޕީއެމްގެ ކައުންސިލް މެމްބަރުންގެ މައްސަލަ. އެހެމަ ރައީސް މައުމޫން، ރައީސް މައުމޫންގެ ޒިންމާ އަދާކުރައްވާކަން ވަރަށް ސާފުކޮށް މިއޮތީ ފެންނަން. ކިތައް އިންތިޚާބްތޯ ރައީސް މައުމޫންގެ ބެއްލެވުމުގެ ރިޔާސަތުގެ ދަށުން އެ ކައުންސިލް ބާއްވައިގެން ކާމިޔާބު ކޮށްފަ ހުރި. އެހެމަ ރައީސް މައުމޫންގެ ޒިންމާއަށް ރައީސް މައުމޫން އެންމެ ފަހަރަކުވެސް ފަހަތަށް ޖެހިވަޑައިގެންފައެއް ނުވޭ. އެންމެ ބޭފުޅަކު ވިދާޅުވާ އެންމެ ބަސްފުޅެއްގަ ވެސް މި ޚިޔާލުފުޅު ނުދެއްވައެއް ނެތް. އެހެމަ ކޮންމެ ބޭފުޅަކު ވެސް ވިދާޅުވެއްޖެ ކަމަށް ވަންޏާ، ރައީސް މައުމޫނަށް ފެނިވަޑައިންނަވާ އެއްޗެއް ރައީސް މައުމޫން ވިދާޅުވާނެ. ހަމަ އެގޮތުން ހަގީގަތުގަ މި މައްސަލަތައް ޖެހެން ފެށީ ރައީސް މައުމޫނަށް ގަބޫލުފުޅު ކުރެއްވުނީ މިހާރު ގައުމުގެ މި މިސްރާބު މި ދަނީ ދިވެހި ރައްޔިތުން އެންމެ އެދެވޭ ގޮތަށް ނޫންކަން. އެހެންވީމަ އެކަމަށް ރައީސް މައުމޫން ވިދާޅުވި ވިދާޅުވުމަށް މި މައްސަލަތައް ހަގީގަތުގަ ފެންމަތިވެގެން މި އަންނަން ފެށީ. އާދެ، ވަހީދު ވިދާޅުދެއްވާނަންތޯ، ނާދިރާ ވިދާޅުވެއްޖެ ވަރަށް ސާފުކޮށް، ކިހާ ވަރަކަށްކަން މުސްތަޝާރު އެއްބާރުލުން ދެއްވީ، ޕީޕީއެމްގެ އޮފީހަށް ނޫނީ ކައުންސިލް ބައްދަލުވުންތަކަށް ވަޑައިގެން ހާޒިރީ ވިދާޅުވެއްޖެ ވަރަށް ތަފްސީލުކޮށް. ދެން އޭގެން އަޅުމެންނަށް އެބަ އެނގޭ ކިހާ ވަރަކަށްކަން އެއްބާރުލުން ދެއްވީ ރައީސް ޔާމީން. މީގަ ނުކުތާއެއް އެބަ ބަލާންޖެހޭ، އަޅުމެން އެބަ އެނގިގެން އެބަ ދޭ، މިކަން އެހެން ކަންތައްތަކުން ވެސް އެބަ ސާބިތުވެގެން އެބަ ދޭ. ވަކި ކެމްޕޭން އޮފީހެއް ހިންގެވުން ރައީސް ޔާމީންގެ އަނބިކަނބަލުން. އަދި ހަމަ އެހެންމެ، ރައީސް ޔާމީންގެ މަހާސިންތާއެއް ހާއްސަ ބޭއްވުން، 2018 އަށްޓަކާ އިނގޭތޯ. މި ކަންތައްތައް ކުރައްވަމުން ދާއިރު، ރައީސް މައުމޫން ވަރަށް ކެތްތެރިކަމާއެކީ ބައްލަވަން ހުންނެވި. ގަބޫލުފުޅު ކުރައްވަންތޯ ކީއްވެތޯ މައުމޫން އެވަގުތު އެކްޝަން ނުނެންގެވީ؟ އެ ވަގުތު ޕީޕީއެމް، އަސްލު ޕީޕީއެމް ގެއްލިގެން ދާކަމަށް ތިބޭފުޅުން ވިދާޅުވަމުން ގެންދަނީ. އެހެން ކީއްވެތޯ މައުމޫން އެވަގުތު ކުރިއަށް ވަޑައިގެން އެކަން އެގޮތަށް ނުކުރެއްވީ؟ މިހާރު ހުންނެވި ޖޯޝާ ފޯރީގަ ކީއްވެގެންތޯ އޭރު ނުނިކުންނެވީ؟ އާދެ، ތިކަމުގަ ވެރިންގެ ލެވަލްގަ ތިކަމުގަ މަޝްވަރާކޮށްފަ ހުރި މިންވަރު ރައީސް މައުމޫން ހިއްސާ ކުރައްވާނެ. އަޅުގަނޑު ދެކޭ ގޮތުން މަސައްކަތް ކުރައްވާފަ ހުރި މިންވަރު މި ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. މަހާސިންތާތަކެއް ބޭއްވެމުން ދިޔައިރުގަ ޕީޕީއެމް މި އަސްލުގަ މި ރައީސް މައުމޫން އެއީ ޕީޕީއެމް، ޕީޕީއެމަކީ ރައީސް މައުމޫން މި އެންމެން ގަބޫލު ކުރައްވާ ގޮތް ދެއްތޯ؟ އެހެނަސް މަހާސިންތާތަކެއް އޭގެ ތެރެއަށް ވަދެގެން ދިޔަ ހިނދު ރައީސް މައުމޫނަށް ލިބިވަޑައިގަތީ ދައުވަތެއް ދެއްތޯ؟ ދައުވަތުގަ މި ފޮނުވަނީ ކާކުތޯ؟ މި ފޮނުވި ފަރާތުގެ އެ ޕާޓީގެ މުސްތަޝާރެއް ވެސް ނޫން. ދައުވަތު ފޮނުއްވީކީއެއް. އެހެންނަމަވެސް، މިޒާތުގެ ކަންތައްތައް ހިނގަމުން ދިޔައިރުގަ ޕީޕީއެމް ވަކި ހިސާބަކުން ބާގި ނެތޭ ހިސާބަށް ދާން ޖެހޭ ހިސާބަށް ފުރުސަތު ހުޅުވާލައިގެން މަހާސިންތާތަކެއް ބޭއްވި ބޭއްވުމަކީ އެއްވެސް ހާލެއްގަ ރައީސް މައުމޫނަށް އެނގިވަޑައި ނުގެން ބޭއްވި ބޭއްވުމަކީ އެއްގޮތަކަށް ވެސް އެ ޤަބޫލު ކުރެވޭނެ ހާލަތެއް ކަމަށް ރައީސް މައުމޫނަށް ގަބޫލުފުޅު ނުކުރެއްވޭތީ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ދައުވަތު ގަބޫލު ނުކުރެއްވީ. އެހެންމަ ހަމަތަކެއް ހުންނާނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ވިޔަ މުސްތަޝާރަކީ އެއީ ކައުންސިލްގަ ހިމެނޭ އަދި އެބޭ މުސްތަޝާރުގެ ލަފަޔާ ޚިޔާލު ޕީޕީއެމްގެ ރައީސަށް އެރުވޭނެ ބޭފުޅެއް. އެކަން އެބައިން އަސާސީ ޤަވާއިދުގަސް ބަޔާން ކޮށްފަ. ކީއްވެގެންތޯ ޚިޔާލުތައް ބަދަލު ނުކުރެ މިޒާތުގެ ކަންތައް ކުރެވިގެން ދިޔައީ ޕީޕީއެމްގެ ރައީސަކަށް ހުއްޓާ. އެހެންމަ އަސްލު އެބަ އިނގޭ ޕީޕީއެމްގެ ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ޕީޕީއެމްގެ ރައީސްކަމުން ދުރުކުރުމަށްޓަކާ ވަރަށް ކުރީއްސުރެ ފައްޓައިގެން މަސައްކަތްތަކެއް ކުރައްވާފަ ހުރިކަން މިހާރު ޢަމަލު ކުރެވި ކޯޓުތަކުގެ ޙުކުމްތައް ބިނާވެ، މި ކަންތައްތައް ވެގެން އާ ގޮތުގެ މައްޗަށް ބަލާއިރު އަޅުގަނޑަށް އަސްލު އެބަ މި ގަބޫލު ކުރެވޭ. މީ ވަރަށް ކުރީއްސުރެ ފައްޓައިގެން މި ރޭވިގެން ހިނގަމުން އާ ކަމެއް ކަން. ވަހީދު، ކާކުތޯ ތީގެ އަޑީގަ ހުންނެވީ؟ މީގެ އަޑީގަ ހުންނެވި ބޭފުޅެއް ކަމަށް ދެން ރައްޔިތުން ނިންމަވާނެ ދެއްތޯ ކޮބައިކަން އަސްލު މީގެ މާ މުލަކީ. ރައްޔިތުން އެނގިވަޑައިގަންނަވާނެ ދެއްތޯ؟ އަޅުގަނޑު ކޮންމެ ސީދާ ސާފުކޮށް ދަންނަވާކަށް ނުޖެހެންނޫންތޯ ވަކި ނަމެއް. އެބަ އެނގިވަޑައިގަންނަވަންތޯ ކޮން ބައެއްކަން މަހާސިންތާ ބޭއްވުމުގެ ބޭނުމަކީ ކޮބައިކަން، މަހާސިންތާތަކުގެ ވެރިޔަކީ ކާކުކަން، މަހާސިންތާގެ އަސްލުގަ މި މީހުންނަށް ދައުވަތުދީ މިކަންތައް ކުރެވެމުން ދިޔައީ ކޮން އުސޫލަކާ ކޮން ހަމަޔަކުން ކަން. އެހެންވީމަ، މީގަ އެއްވެސް ހާލެއްގަ އަޅުގަނޑު ވަކި މީހެއްގެ ބޮލުގަ އިލްޒާމްތަކެއް އަޅުވާފަ މި ނެއްޓިގަތުމުގެ މި ބަދަލުގަ އަޅުގަނޑު ދަންނަވާނީ، މި ކަންތައްތަކަކީ މި ރައްޔިތުންނަށް އޮޅިފަ ހުރި ކަންތައްތަކެއް ނޫން، ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް އެނގި ފާޅުވެފަ ހުރި ކަންތައްތަކެކޭ މި. އާދެ، ނާދިރާ، ދެންމެ ވަހީދު ސާފުކޮށް ވިދާޅު ދެއްވީ، ކުރީއްސުރެ ހިނގަމުންދާ ކަންތައްތަކެއް ކަމަށް އިނގޭތޯ މި ކަންތައްތަކަކީ. ދެން އަޅުގަނޑުމެންނަށް އެނގެން އެބަދޭ ރައީސް ޔާމީން ނުހަނު ޖަޒްބާތީ ރާގެއްގަ ދާދި އިހަކަށްދު ވިދާޅުވެފަވަނީ ރައީސް މައުމޫނަކީ އެމަނިކުފާނުގެ ބޭބޭފުޅު ކަމަށް. އެހެންމަ އެމަނިކުފާނަކަށް އެއްވެސް ހާލެއްގަ ރައްދެއް ދޭން ބޭނުންފުޅު ނުވާ ކަމަށް. އެހެންނަމަވެސް މަޝްރަހު ދިރާސާ ކުރައްވާ ސިޔާސީ އެނަލިސްޓުން ނުވަތަ އެހެންވެސް ފަރާތްތަކުން ވިދާޅުވަމުން ގެންދަވަނީ ރައީސް ޔާމީންގެ އަމަލުފުޅު ވަރަށް ތަފާތު ކަމަށް އިނގޭތޯ. ކޮބައިތޯ މިއަށް ވިދާޅުވާނެ ބަސްފުޅެއް؟ އަމަލުފުޅު ތަފާތު ކަމަށް އެ ވިދާޅުވަނީތޯ ލޯބިވާ ބޭބޭފުޅު. އިނާޔަތްތައް ކަނޑާލެވުނު. ލޯބިވާ ބޭބޭފުޅު ވިދާޅު ފޮނުއްވާ އެއްވެސް މެސެޖަކަށް ޖަވާބެއް ނުދެއްވާ. މިހާވަރުން ދެން އަޅުގަނޑަށް ހީވަނީ މި ބަހާ އަމަލާ މިއޮތީ ފެންނަކަން. އިތުރު ދެން ވާހަކައެއް އަޅުގަނޑު ދައްކާކަށް ނެތި މިކަމުގަ. އާދެ، ވަހީދު، އަޅުގަނޑުމެން އެބަ މި ވާހަކަ ދައްކަމުންދާއިރު އެބަ ފާހަގަ ކުރަން އެބަޖެހޭ ރައީސް މައުމޫން އިހަށްދު ވިދާޅުވި، ނާދިރާ ވިދާޅުވި ގޮތަށް އެއް އަހަރު ވެއްޖެ އެމަނިކުފާނު ބަދަލު ކުރަން އުޅުއްވާތާ އިނގޭތޯ. އެހެންނަމަވެސް އެކަން ވެގެން ނުދިޔަ. ދެން ޕީޕީއެމް ހިޔާލު ތަފާތުވެ މި ދަރަޖައަށް ގޮސްފަ ވާއިރު އިނގޭތޯ. ރައީސް މައުމޫން ދެން ކޮބައިތޯ ހަގީގަތަށް ދަންނަވާކަން ވާނަމަ، ވަހީދު ދެކެވަޑައިގަންނަވާ ގޮތުގަ، ރައީސް ޔާމީން އެ ދެން އެ ގެންގުޅުއްވާ ފެކްޝަނަކަށް އެބޭފުޅުން އެ ބޭނުންފުޅުވާ ކާމިޔާބީ ރިޔާސީ ޓިކެޓް ހޯއްދަވައިގެން، ތިބޭފުޅުންގެ އަސްލު ޕީޕީއެމްގެ އަސްލު މެމްބަރުންގެ ހިތެއް އެބޭފުޅުން ހޯދޭނެތޯ؟ އަދި ޕާޓީ އޭގެ ޒާތުގަ އިމާރާތް ނޫނީ، ފޯމްތަކެއް ނޫނީ އެހެން ކަންތައްތައް ހޯދުނަސް. މި ދަންނަވަންތޯ، އަސްލު ތި ސުވާލަކީ ތި ވަރަށް ގިނަ ފަރާތްތަކުން އަސްލު އެހެން ގޮތަކަށް ކުރައްވަމުން އަންނަ ސުވާލެއް. މިހާރު މި މައްސަލަ މިހެން ދިމާވީމަ، ރައީސް މައުމޫނަށް ހެއްޔޭ ތާއީދު ބޮޑީ ނުވަތަ ރައީސް ޔާމީނަށް ހެއްޔޭ ތާއީދު ބޮޑީ؟ އަޅުގަނޑު ދަންނަވާނީ މީގަ މިނެކިރަން ތިބޭ ބޭފުޅުންނަކީ، ވޯޓު ލާން ތިބޭ ބޭފުޅުންނަކީ އާންމު ރައްޔިތުންނޭ ދެއްތޯ؟ އާންމު ރައްޔިތުން މީގަ ވަރަށް ބޮޑަށް މިއޮތީ ޑިސައިޑްކޮށް ނިންމާފަ. އަޅުގަނޑު މި ދަންނަވަނީ 95% ޕީޕީއެމްގެ މެމްބަރުން ތިއްބެވީ ރައީސް މައުމޫނާ އެކީގެ. ރައީސް މައުމޫނު ދެކެ ވަރަށް ލޯބިވޭ އަސްލުގެ މެމްބަރުން. ސަބަބަކަށް ވަނީ އެ ހުންނަ މަޑުމައިތިރިކަމާ، އެ ހުންނަ ކެތްތެރިކަމާ، ޙިކުމަތްތެރިކަމާ، ސިޔާސަތުގެ މޮޅުކަމާ، ދީންވެރިކަމާ، ޤައުމު ދެކެ ލޯބިވާ މިންވަރާ، މި ހުރިހާ ކަމެއް ޤައުމިއްޔަތު އިސްކުރައްވައިގެން، އިސްލާމް ދީން އިސްކުރައްވައިގެން މަސައްކަތް ކުރައްވާތީވެ އަސްލު ރައްޔިތުން އެހާ ބޮޑަށް މި ރައީސް މައުމޫނަށް ލޯބިވަނީ. ދެއްތޯ؟ ދެން ދެންމެގަ ތި ކުރި ސުވާލު ޖަވާބުގަ އަޅުގަނޑު ދަންނަވާނީ، މިސާލަކަށް އެއީ ދެބެން ދެއްތޯ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ ދެބެންގެ ދޭތެރޭގަ ހުންނަ މައްސަލަތަކެއް އަޅުގަނޑުމެންނަކަށް އެހާ ބޮޑަކަށް ނަގައެއް ނުގަނެވޭނެ. ނަމަވެސް، ސިޔާސީ ގޮތުން ކަންތައްތައް ކުރައްވާ ގޮތް އަޅުގަނޑުމެންނަށް ވަރަށް ސާފު. އަޅުގަނޑު މި ވަރަށް ކެރިހުރެގެން ދަންނަވަން، އެއްވެސް ބޭފުޅަކު، އެއީ ކުރީގެ ޕީޕީއެމްގެ ނާއިބު ރައީސް ކަމުގަ ވީނަމަވެސް، މިހާރު ޕީޖީ ގްރޫޕްގެ ލީޑަރ ކަމުގަ ވީނަމަވެސް، އަދި އެނޫން ބޭފުޅެއް ކަމުގަ ވީ ނަމަވެސް، އަދި ކޯޓަށް މައްސަލަ ވެއްދި ބޭފުޅުން ކަމުގަ ވީ ނަމަވެސް، ވަކި އިޝާރާތެއް ވަކި ފަރާތަކުން ނާންނަ ހިނދަކު އެ ބޭފުޅުންނަކަށް ނުކެރޭނެ އިނގޭތޯ ރައީސް މައުމޫނާ ދެކޮޅަށް މިޒާތުގެ ކަންތައްތަކަށް ކުރައްވާކަށެއް. އެ ޔަގީން ކަމެއް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ. އަދި އެކަން އަމަލުން ވެސް އެބަ ފެނޭ. ދެވަނަ ކަމަކީ ލޯބީގެ ވާހަކަ ތި ވިދާޅުވީ. އިނގޭތޯ؟ އެއްބަނޑު އެއްބަފާ އަދި އެއްބަފާ މީހުންގެ ތެރޭގަ ލޯބި އޮންނަން ވެސް އެބަ ޖެހޭ. އަދި އަނބިމީހާ ފިރިމީހާ ދޭތެރޭގަސް ލޯބި އޮންނަން އެބަ ޖެހޭ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ ކުޑަކުޑަ މިސާލެއް އަޅުގަނޑު ހިތަށް އަންނަނީ. ލޯބިވާ ފިރިމީހާ، ލޯބިވާ އަނބިމީހާ އެކު ރޭޕްކުރަން ބޭނުންވާ ހިނދު ގައިމުވެސް އަނބިމީހާ ރޭޕެއް ނުކުރާނެ. އެ ޔަގީންވާ އެއްކަމެއް އަޅުގަނޑުމެންނަށް. ލޯބިން އުޅޭ ކަމުގަ ވަނީ ނަމަ، ލޯބިވާ މީހާ އެކުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ހިއްސާ ވެސް ކުރައްވާނެ. އަޅުގަނޑުމެންނަށް ކުރީގަ ފެނުނު ބަހުގެ ގޮތުން ކިތަންމެ ސާފުކޮށް ވިދާޅުވިޔަސް، އަމަލުތައް ބައްޓަން ކުރައްވާ ގޮތުން މީހުން އޭނައަކީ ކާކުކަން ދެނެގަންނާނެ. މީ ވަރަށް ސާފު އެއްޗެއް. އަޅުގަނޑު ކިތަންމެ ސަނާ ކިޔާފާ، ކިތަންމެ ވާހަކަތަކެއް ދެއްކި ކަމުގަ ވީނަމަވެސް، އަމަލުތައް ބައްޓަން ކުރާ ގޮތުން އެމީހާއަކީ ކާކުކަން ވަރަށް ސާފުކޮށް ދެނެގަނެވޭނެ. އަޅުގަނޑުމެންނަށް ތިޔަ ޖަވާބެއް ދެވިއްޖެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަމަލު ކުރައްވާ ގޮތާ، ބަސް މަގު ހުރި ގޮތާ، އުޑާ ބިމާހާ ތަފާތު ދެއްތޯ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އެހެންމަ ލޯބިވުން އަޅުގަނޑުމެން އޮތީ ވަރަށް ސާފުކޮށް ފެންނަން. އަޅުގަނޑު އެބަ އިނގޭ. ދެން ރައްޔިތުންނަށް މި މެސެޖެއް ޕާސް ކުރާ އިރުގަ، އެ މެސެޖުގެ، އެ ބަހުން އެ ވިދާޅުވާ މެސެޖުގަ ވިދާޅުވާ ގޮތާ އަމަލުން ކަންތައްތައް ކުރައްވާ ގޮތް ރައްޔިތުން އެބަ މިނެކިރުއްވާ. ކޮބައިތޯ ލޯބިވާ ބޭބެ ކޮންތާކުތޯ ހުންނެވީ؟ ކިހާ ހިސާބެއްގަތޯ؟ ކަންތައްތައް ކުރަމުން ދަނީ ކިހިނެއްތޯ؟ ކޮންތާކުންތޯ؟ އަޅުގަނޑުމެން ކުރީ ދަންނަވަމުން ދިޔައީ ރައީސް ނަޝީދުގެ ވާހަކަ. އަޅުގަނޑުމެން ކިޔަމުން އައީ، ރައީސް ނަޝީދު މިވެނި ކަމެއް ކުރައްވާނެ ކަމަށް ވިދާޅުވެއްޖިއްޔާ، އޭގެ އިދިކޮޅަށް ބައްލަވާށޭ. އޭގެ އިދިކޮޅަށް ބައްލަވާށޭ. އަޅުގަނޑު މިހާރު ދެން ދަންނަވާނީ ކީކޭތޯ؟ 100% ދެއްވައިފިއްޔާ މިންގަނޑެއް އިނދޭ. 200% ދެއްވައިފިއްޔާ މިންގަނޑެއް އިނދޭ. އަދި އަމުދުން 500% ދެއްވައިފިއްޔާ ވެސް މިންގަނޑެއް އިނދޭ. އެހެންވީމަ، ކަންކަން ހިނގަމުން ދާ ގޮތް އަޅުގަނޑުމެންގެ ކައިރިން އެބަ ސާފުވޭ. އަޅުގަނޑު ދަންނަވާނީ ވަފާތެރި ކެހިވެރިން އެއީ ކޮން ބައެއްތޯ އަޅުގަނޑުމެން ސާފުކުރަން އެބަޖެހޭ. ވަފާތެރި ކެހިވެރިން އެއީ ސާފުކުރަން ޖެހޭ އެއްޗެއް ވަރަށް ރަނގަޅަށް. އަޅުގަނޑު ދަންނަވާނީ ވަފާތެރިން އެންމެ ފަހު ވަގުތު ތިބީ ކިހާ ހިސާބެއްގަތޯ ބައްލަވާށޭ. ވަފާތެރިން ގޮތުގަ ތިއްބެވި އެންމެން ތިބީ ކޮންތާކުތޯ؟ އަޅުގަނޑުމެންނަކީ 25% ރައީސް މައުމޫނާ ރައީސް ޔާމީނާ ދެބޭފުޅުން މަސައްކަތް ކުރައްވައިގެން 25% އަޅުގަނޑުމެންނަށް ލިބުނު ދެއްތޯ؟ ދެން ގުޅިވަޑައިގެން ބޭފުޅުންނާ އެކީގަ އަޅުގަނޑުމެންނަށް މިހާ ހިސާބަށް އާދެވުނު. އަލްޙަމްދުލިއްލާހް އާދެވިއްޖެ. އެކަމަކު، އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާ އަންގަވާފަ މި އޮންނަނީ، ނިޢުމަތްތަކަށް ޝުކުރުވެރި ވާން ޖެހޭނެ، ތިމަން ﷲ އިތުރު ކުރައްވާނަން. އެކަމް ކުފުރުވެއްޖެ ފަރާތަކަށް ތިމަން ﷲގެ ޢަޒާބު ގަދަފަދަ ވެގެން ވާނެ ކަމަށް އެއޮތީ ކަނޑައަޅާ ބަޔާން ކޮށްފަ. އެހެންވީމަ، މި ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެންނަށް ގައުމު ހަމަމަގަށް އެޅުވުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރުމަށް ފުރުސަތު ދެއްވައިފި ރައްޔިތުން. ރައްޔިތުން ދެއްވީ އަޅުގަނޑުމެންނަށް ފުރުސަތު ޕީޕީއެމް ވަރަށް ކުޑަކުޑަ މުއްދަތެއްގެ ތެރޭގަ. ނަމަވެސް، ވެރިކަމަށް ވަޑައިގެންނެވުމާ ހަމައިން އަޅުގަނޑު ދެން ފެނިގެން ދިޔައީ ކިހިނެއްތޯ؟ އެއްކަލަ ވަފާތެރިން ދެން ވެރިކަމަށް ވަޑައިގެންނެވި ފަރާތުން އެއީ ކެހިވެރިން ކަމުގަ ދެކެވަޑައިގެންނެވި ހިސާބު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. ކޮބައިތޯ އިމްރާން؟ ކޮބައިތޯ ނާޒިމް؟ ކޮބައިތޯ އަދީބް؟ ކޮބައިތޯ ގާސިމް އިބްރާހިމް؟ އަޅުގަނޑުމެން ސުވާލު އުފައްދަން އެބަޖެހޭ ކޮންމެ މީހަކު ވަކިވަކިން. އެންމެ ފަހަށް ހުންނެވި ބޭފުޅާއަކީ ރައީސް މައުމޫން. މިހާރު ރައީސް މައުމޫނާ ދޭތެރޭ ކަންތައްތައް ވެގެން ދާ ގޮތް އެންމެންނަށް ވަރަށް ހާމަކޮށް މި ފެންނަނީ. ތި ވިދާޅުވީ މީ ފަހުތަޅާލުންގަނޑޭތޯ؟ ނޫން، ނޫން. އަޅުގަނޑު މި ދަންނަވަން މިއުޅޭ ވާހަކަ ކޮބާ މި އެންމެ ފަހަށް ސަޕޯޓް ކުރައްވަން ހުންނެވި ބޭފުޅާއަކީ ނޫން، ސަޕޯޓް ކުރައްވަން ގެންދަވާ ބޭފުޅާއަކީ ރައީސް މައުމޫން. ކޮބައިތޯ ރައީސް މައުމޫނަށް މިހާރު ވަމުންދާ ގޮތް؟ އަޅުގަނޑު ދަންނަވަންތޯ ވާހަކައެއް. ﷲ ތަޢާލާ މީހުންނަށް ގަދަފަދަ ބާރުވެސް ދެއްވާ. އަދި ގަދަފަދަ ބާރުގެ ބޭނުންކުރައްވާ ގޮތަކީ ކޮބައިކަން ބައްލަވާ. އަޅުގަނޑު ދަންނަވާން ބިރުވެތި ވާން އެބަ ޖެހޭ. ﷲ ތަޢާލާ ބައްލަވާ ވޮޑިގެން ވޭ، އައްސަވާ ވޮޑިގެން ވޭ. ނުބައި ރޭވުންތަކާ، އަނިޔާވެރި ކަންތައްތަކާ، ރައްޔިތުންނަށް ކޮށްދޭ ހެޔޮ ކަންތައްތަކާ، މި ހުރިހާ ކަންތައްތަކެއް ވެސް ﷲ ތަޢާލާ ބައްލަވާ ވޮޑިގެން ވޭ. ނާދިރާ، ރައީސް ޔާމީނަށް ތާއީދު ކުރައްވާ ފަރާތްތަކުން ދެން ވިދާޅުވަމުން އަބަދުވެސް ގެންދަވަނީ މި ހިޔާލު ތަފާތުވުން ތެރޭގަ އިނގޭތޯ. ރައީސް މައުމޫން އެބަ ޖެހޭ ރައީސް ޔާމީނަށް ފުރުސަތު ދެއްވަން. އެގޮތަށް އަޅުމެންނަށް އެބަ ފެނިގެންދޭ ބައެއް މިނިސްޓަރުން ވެސް އަދި އެހެނިހެން ބައެއް ބޭފުޅުން ވެސް އަދި ތާއީދު ކުރާ މައުމޫން އެބަ ދެއްވަން ޖެހޭ ރައީސް ޔާމީނަށް ވެރިކަން ކުރައްވަން ފުރުސަތު. އެކަހަލަ ގޮތަކަށް މޭރުމަކުން އެބޭފުޅުންގެ ބަސްމަގު އެބަ ބައްޓަން ކުރައްވާ އިނގޭތޯ. އެގޮތަށް އެހެން އެބޭފުޅުންނަށް ވިދާޅުވެވިދާނެތޯ މައުމޫނަށް؟ އަޅުގަނޑަށް ހީވަނީ އެބޭފުޅުން އެހެން އެ ވިދާޅުވަނީ ކޮން ފުރުސަތެއް ނުލިބިގެންބާއޭ؟ އަޅުގަނޑުވެސް އަމިއްލަ ހިތާވެސް ސުވާލު ކޮށްލަން ބޭނުން. ކޮން ފުރުސަތެއްތޯއޭ ރައީސް ޔާމީނަށް ލިބިވަޑައި ނުގެން، ރައީސް ޔާމީން ބޭނުންފުޅުވާ ކަމެއް ނުވެގެން އެދަނީ؟ ދިވެހިރާއްޖޭގަ ބޭނުން ކޮންމެ ކަމެއް ރައީސް ޔާމީން އެ ވަޑައިންވަނީ ކުރައްވަމުން. ރައީސް މައުމޫނަށް ފުރުސަތު އޮތް ދެއްތޯ ރައީސް މައުމޫންގެ ދަރިކަލަކު ނެރުމުގެ ވެސް. ރައީސް މައުމޫނަށް ފުރުސަތު އޮތް އެހެން ބޭފުޅުން މި ނެރުމުގެ ފުރުސަތު ވެސް. އެހެން ނަމަވެސް، ރައީސް ޔާމީނަށް އެ ފުރުސަތު ދެއްވާފަ، ރައީސް ޔާމީންގެ ފަހަތުގަ ރައީސް މައުމޫންގެ ހަތަރު ބޭފުޅުން ބައިތިއްބާފަ ދެއްތޯ އިންތިޚާބު ކާމިޔާބު ކުރީ. ޕްރައިމަރީގަ ރައީސް ޔާމީނަށް ވޯޓް ލިބުނު އެއް ސަބަބަކީ ރައީސް މައުމޫނުގެ ހަތަރު ބޭފުޅުން އަތުގުޅާލައިގެން ސްޓޭޖެއްގެ މަތީގަ ތިއްބެވި ތިއްބެވުން. އެހެން ނޫންނަމަ، މިއަދަކު ރައީސް ޔާމީން ނުހުންނަވާނެ މި ގައުމުގެ ރައީސްގެ ހައިސިއްޔަތުން. އެ ރައީސް މައުމޫނުގެ ހަތަރު ބޭފުޅުން އެ ދުވަހު އެ ދެއްކެވި ސަޕޯޓް، އެ ދެއްވެވި އެއްބާރުލުން މިއަދު ރައީސް ޔާމީން އެ ހުންނަވާ، މިއަދު އެ އަދާކުރައްވާ މަގާމު އެ އަދާކުރެއްވެނީ. އެހެންމަ ރައީސް މައުމޫން ފުރުސަތު ދެއްވައިފިއޭ ރައީސް ޔާމީނަށް މި ގައުމުގެ ކަންކަން ހިނގާ ގޮތަށް ރައީސް މައުމޫން ބަލާ ބޮޑުކުރި ގައުމެއްގެ ގޮތުގަ ދެއްތޯ މި ގައުމު މިއޮތީ. ރައީސް މައުމޫން މިއަދު އެބޭފުޅުން އެ ވިދާޅުވަނީ 50 އަހަރު ނުދެކޭ ތަރައްގީ މިހާރު އެބަ ފެނެޔޭ. 50 އަހަރު އެމީހުންނަށް މިއަދު ބްރިޖް އެޅޭނެތޯއޭ އެ ވޭތުވެ ދިޔަ ދުވަސްތަކުގަ ރައްޔިތުން ނުކައި ތިބިނަމަ، އެ ވޭތުވެ ދިޔަ ދުވަސްތަކުގަ ރައްޔިތުން ނުކިޔަވާ ތިބިނަމަ، ކިޔެވޭނެ ގޮތެއް ނެތްނަމަ، ސިއްހީ ހިދުމަތް މިއަދު އެ ހުރި ހިސާބަށް ނުގެންދެވުނު ނަމަ، އެހެމަ ބަނޑުފުރާނަ މުއްތިވީމަ ދެން އެހެން ވާހަކައެއް ދައްކާނެ. ކިޔެވުމުގެ ވަކި ހިސާބަކަށް ދިޔައިމަ ދެން ހުރި ކަންކަމުގެ ވާހަކަ ދައްކާނެ. ބަނދަރު ހެދުނީމަ ދެން ދައްކާނީ އެހެން ކޮންމެސް އިމާރާތެއްގެ ވާހަކަ. ބްރިޖް އެޅުނީމަ ދެން ދައްކާނީ މަތިން ދާ ރޭލެއްގެ ވާހަކަ. އެހެމަ މިހާ ހިސާބަށް މި ގައުމު މި ދަނީ ކަޑައްތު ކުރެވުނު ވަރަށް ބައިވަރު ތަރައްގީގެ މަޝްރޫއުތަކެއްގެ ތެރެއިންނޭ. އެދުވަހު ރައީސް މައުމޫން ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރައްވާ މިއަދު ހުރިހާ ކަމެއްގަ ބިންގާ އެޅިފަ މި ދިވެހިރާއްޖޭގަ މިއޮތީ. ވަކި ކަމެއް ދަންނަވާނެ ކަމެއް ނެތް، ކޮންމެ ކަމެއްގަ ބިންގާ އެޅި އެ ދެބުރި ނޫނީ ތިންބުރި އުސް އިމާރާތް މިހާރު މިހިރީ. އެހެމަ އެއަށްވުރެ މައްޗަށް ދެން ގެންނާނީ ގައުމުގަ ދެން ތިބޭ ބަޔަކު. އެހެމަ 50 އަހަރުގެ ތަރައްގީއަކީ ރައީސް ޔާމީން ގެންނެވި ތަރައްގީއެއް ނޫނޭ. އޭގެ ތެރެއިން 40 އަހަރުގެ ތަރައްގީއަކީ އެހެން ބަޔަކު ގެނެސް އޮތް ތަރައްގީ. އެހެން މީ ހަގީގަތަކީ ދިވެހިރާއްޖޭގަ މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަ ތަރައްގީގަ އަޅުގަނޑުމެންނަކަށް ނޭނގެ އަދިވެސް ކިހާވަރެއްކަމެއް ދަރަނި އޮތީކީއެއް. ތެދެއް ތަރައްގީ އެބަ ފެނޭ އަޅުގަނޑުމެންނަށް. ވަރަށް ރަނގަޅަށް ތަރައްގީ ފެނޭ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ނޫސްތަކުގެ ހެޑްލައިންތަކުން އެބަ ފެނޭ އެތެރޭގެ ދަރަނި 23.5 ބިލިއަން. އަދި ބޭރުގެ ދަރަނި އޮތް ހާލަތެއް ނޭނގެ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ތަރައްގީއަށް ބަލަން ވެއްޖެ ކަމަށް ވަންޏާމު އަޅުގަނޑަށް ހީވަނީ ވަރަށް ބޮޑު މައްސަލަޔަކަށް ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެންގެ ޖީލްތަކަށް މި މައްސަލަތައް ފެނިގެން ދާނެ، ފެންމަތިވެގެން ދާނެ. އަޅުގަނޑުމެންގެ ޖީލްތައް މި ބޮލުގަ އަޅާނެ ދަރަނިތަކެއް އަޅުގަނޑުމެންގެ ގައުމުގަ މިދަނީ ފެނިގެން. ވަހީދު، އަޅުގަނޑުމެން ރައީސް ޔާމީނަށް ކުރި ތާއީދު އަނބުރާ ނުގެންދަނީ ކީއްވެގެންތޯ ބައެއް ބޭފުޅުން ވިދާޅުވޭ. ރަސްމީ ހައިސިއްޔަތަކުން ތިބޭފުޅުން ނުވަތަ ރައީސް މައުމޫނަށް ތާއީދު ކުރާ ފަރާތްތަކުން ނުވަތަ ޕީޕީއެމުން ނުވަތަ ރައީސް މައުމޫން ވަކި ކެމްޕޭން އޮފީހެއް ހައްދަވައިގެން ޕީޕީއެމާ ދުރުން އެބަ މަސައްކަތް ކުރައްވާ. މަހާސިންތާ ރިޔާސީ ޓިކެޓް ނުހޯއްދަވާ ކައުންސިލެއް ނޭގި، ޕީޕީއެމް ކައުންސިލެއް ނޭގި ރައީސް ޔާމީން ކުރިއަށް ގެންދަވައިފި. ތަފާތު ބޮޑެތި ގާނޫނުތައް ފާސްކޮށްފި. ރައީސް މައުމޫންގެ ރައުޔާ ހިލާފަށް އިނގޭތޯ. މިފަދަ ހުރިހާ ކަންކަމެއް ވާއިރު ކީއްވެގެންތޯ ރައީސް މައުމޫން އަދިވެސް ތާއީދު އަނބުރާ ނުގެންދަވަނީ؟ މި ސަރުކާރަށް ކުރާ ތާއީދު ނޫނީ ރައީސް ޔާމީނަށް ކުރާ ތާއީދު؟ ޝުކުރިއްޔާ. ތީ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަށް ޖަވާބު ދެވޭ ކަހަލަ ސުވާލެއް ނޫން ކަންނޭނގެ ތި ސުވާލަކީ. ތި ސުވާލަކީ ތީ ސީދާ ރައީސް މައުމޫނާ ގުޅުން ހުރި ސުވާލެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެން މީހެއްގެ މި ދެއްވާނެ ޖަވާބެއް އަޅުގަނޑަށް ކައިރި ސުވާލު ކުރީމަ އެ ސުވާލު ޖަވާބެއް ނުލިބޭނެ. ކޮބާތޯ ރައުޔަކީ، ވަހީދުގެ ރައުޔަކީ؟ ޑިމޮކްރަސީގެ ރީތި ނަމޫނާ އަޅުގަނޑުމެން ބަލާކަމުގެ ވެއްޖިއްޔާ، އަޅުގަނޑަށް ހީވަނީ ރައީސް މައުމޫން ނިންމަވާ ގޮތްތަކެއް ރައީސް މައުމޫން ނިންމުމަށްޓަކާ ދެން އެމަނިކުފާނު ކަންނޭނގެ ގޮތެއް ކަނޑައަޅުއްވާނެ. އެހެންވީމަ ޑިމޮކްރަސީގެ ރީތި އުސޫލުތަކުގެ މައްޗަށް ބަލާފި ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން މިތިބީ އަސްލު ހަގީގަތުގަ މި ސަރުކާރު ތެރޭގަ ދެއްތޯ؟ އަޅުގަނޑުމެންނަކީ މި ސަރުކާރު ގެނައި މީހުން ދެއްތޯ؟ އަޅުގަނޑުމެން ނިސްބަތްވަނީ ޕީޕީއެމަށް ދެއްތޯ؟ އެހެނަސް ޕީޕީއެމަށް ވެގެން މި ދާ ގޮތާ، މިހާރު ކަންތައްތައް ބަދަލުވެގެން ދިޔަ ގޮތާ، މި ހުރިހާ އެއްޗަކަށް ބަލާލީމަ އެންމެންނަށް އެބަ އިނގޭ އަސްލު މި ވަނީ ކިހިނެއްކަން. ދެން އަޅުގަނޑު މި ދަންނަވާލާނަން އަދި އެއް ވާހަކަ. އަޅުގަނޑަށް ރޭގަ އަޑުއިވިގެން ދިޔަ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑިމޮކްރަސީގެ ރީތި އުސޫލު ހާމަކޮށްދެއްވި ކަމަށް އަޅުގަނޑަށް އެނގިގެން ދިޔަ. އެއީ ޕީޕީއެމްގެ ކައުންސިލް ޖަލްސާއެއްގެ ތެރޭގަ ތިބި ބަޔަކު ޖަލްސާ ދޫކުރައްވާފަ ދިޔުމަކީ އެއީ ޑިމޮކްރަސީގެ ރީތި އުސޫލެއް ކަމަށް ކަނޑައަޅާ ބަޔާންކޮށްފަ އެބައޮތް. ނަމަވެސް، ޖަލްސާ ދޫކުރައްވާފަ ވަޑައިގަތުން، މިސާލަކަށް ބަޔަކު މި ވަޑައިގަތީމަ އެއީ ރީތި ކަމެއް ކަމަށް ވޭ، އަދި އެއީ ވެސް މައްސަލައެއް ނޫން ކަމަށް ވެސް ވޭ. ނަމަވެސް، ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރުންގެ ތެރެއިން އަޅުގަނޑަށް ސީދާ ދިމާވި ގޮތް، އަޅުގަނޑު މަޖިލިސް ތެރެއިން ވޯޓު ގަޑީގަ ނުކުމެގެން ދެވުނީ ނުވަތަ އެތާނގަ ނެތީ. ނެތް ވަގުތުގަ އަޅުގަނޑު މާލޭގަ ހުރީމާ، އަޅުގަނޑުގެ މައްޗަށް ފިޔަވަޅު އެޅިގެން ހިނގައްޖެ. ހުރިހާ ކޮމިޓީތަކަކުން ބަދަލުވެއްޖެ. މުހިއްމު ކޮމިޓީތަކުން ބަދަލުވެގެން ހިނގައްޖެ. މީ ޑިމޮކްރަސީއެއް ނުވޭ. އެއީ އެކަމު ޑިމޮކްރަސީ. ޕާޓީ ކައުންސިލުން ބަޔަކު ނުކުމެވަޑައިގަތީމަ ޑިމޮކްރަސީ. އެކަމު މަޖިލިސްގެ ޖަލްސާ ދޫކޮށްފަ ދިޔުމަކީ އެއީ ޑިމޮކްރަސީއެއް ނޫން. އެހެންވީމަ މި ޒާތުގެ ކަންތައްތައް މިހެން ވާއިރުގަ އަޅުގަނޑު މިތީ ބަލަހައްޓައިގެންނޭ. ކައުންސިލް ޖަލްސާއިން، ޕީޕީއެމްގެ ކައުންސިލް ޖަލްސާއިން އެރޭ ބޮއިކަޓް ކޮށްފަ ނުކުންނެވި ބޭފުޅުން އެދެއްކެވި ރީތި މިސާލެއް ކަމަށް، އަދި އެ ޑިމޮކްރަސީގެ ރީތި އުސޫލެއް ކަމަށް ބައްލަވާފަ ވާހަކަފުޅު ދެއްކެވި އިރުގަ، އަޅުގަނޑު ވެސް މީ ހަމަ ރައްޔިތުން މަޖިލިސްގަ އަދި އެބައިނިން. މާދަމާ ވާނެ އެއްޗެއް އަޅުގަނޑަކަށް ނުއެއް އިނގޭ. ކިހިނެއް ކަމެއް ވާނީ ކިއެއް. އެހެންނަމަވެސް، ވޭތުވެދިޔަ ތަނުގަ އަޅުގަނޑަށް ދިމާވެފަ ހުރި ކަންތަކުގެ މައްޗަށް ބަލާފި ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑު މަޖިލިސްގެ އެ މުހިއްމު ވޯޓެއްގެ ތެރެއިން ކަމަށް ވިދާޅުވާ ވޯޓެއްގަ އަޅުގަނޑު އެތަނުގަ ނެތިގެން، އަޅުގަނޑު މައްޗަށް ފިޔަވަޅު އެޅީ މިނިވަން މުއައްސަސާތައް ކޮމިޓީގަ އަޅުގަނޑު ކުރިން ހުރި މީހެއް، މަސްލަހަތު އަދާ ކުރާ ކޮމިޓީގެ ސަރުކާރު މަސްލަހަތު މި ޒިންމާދާރު ކުރާ ކޮމިޓީގެ ނުވަތަ މި މަސްލަހަތަށް ބަލަހައްޓާ ކޮމިޓީގެ މެމްބަރެއް އަޅުގަނޑަކީ މީ. ނަމަވެސް ދެ ކޮމިޓީން އެކީ އެއްފަހަރާ ނަގާފަ އެއްވެސް މަސައްކަތެއް މަޖިލީހުގަ ނެތް ޕެޓިޝަން ކޮމިޓީއަކަށް އަޅުގަނޑު ލާފައި. ކޮބާތޯ އަޅުގަނޑަށް ނެތްތޯ ޑިމޮކްރަސީގެ ރީތި ގޮތުން މަޖިލިސް ދޫކޮށްފަ ނުކުމެވޭކަށް؟ މި އަޅުގަނޑަށް އެޅި ފިޔަވަޅު. އެކަމަކު ޕީޕީއެމް ކައުންސިލް ދޫކުރައްވާފަ ނުކުމެ ވަޑައިގެންނެވި ބޭފުޅުންނަކީ އެއީ ޑިމޮކްރަސީގެ ރީތި އުސޫލު ކަމަށް ވިދާޅުވި. އެހެންވީމަ ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ މި ހުރިހާ ގޮތަކުން ބައްލަވާ ދެއްވާށޭ. އަޅުގަނޑުމެން މި ތިބީއޭ އަދިވެސް މި ސަރުކާރާ އެކީ ސަރުކާރުގެ ކަންތައްތައް އިސްލާހު ކުރުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކޮށްފަ އަޅުގަނޑު ވެސް ލަފާޔާ މަޝްވަރާތަކަކީ އަސްލު މުހިއްމު އެއްޗެކޭ. ނާދިރާ، މި ހަގީގީ މި ރޫޓް ކޯސް ނުވަތަ މައިގަނޑު މައްސަލަޔަކީ ދެންމެ ތި ދެބޭފުޅުން ވެސް ފައްޓަމުން ވިދާޅުވެއްޖެ، މި ރިޔާސީ ޓިކެޓު މައްސަލައެއް މި އުޅެނީ. ދެން އެކަން އަޅުމެންނަށް މިކަން ދިރާސާ ކުރިޔަސް އެބަ އެނގެން އެބަދޭ މިކަން ހަގީގީ މައްސަލަޔަކީ. އެހެންވީމަ މިކަން އެންމެ ފުރަތަމަ ހައްލު ކުރަން މި ޖެހެނީ އިނގޭތޯ. ދެން މިކަން ހައްލު ކުރެވޭނީ ކޮން ގޮތަކަށްކަން މާ މެދު ކޮބާތޯ ނާދިރާގެ ހިޔާލުފުޅަކީ؟ ހަމައެކަނި ރިޔާސީ ޓިކެޓްގެ މައްސަލައެއް ނޫން ދެއްތޯ މިއުޅެނީކީ. މިއުޅެނީ ދިވެހި ރައްޔިތުންގެ ހައްގުތަކަކަށް އަރައިގަނެވޭތީ އެ މައްސަލަ ވެސް މީގެ ތެރޭގަ އެބައުޅޭ. ރިޔާސީ ޓިކެޓް ދެވޭނެ އުސޫލުތަކެއް ޕީޕީއެމްގެ އަސާސީ ގަވާއިދުގަ ވަރަށް ރަނގަޅަށް ބަޔާންކުރެވިފަ އެބަހުރި. އެހެންވީމަ އެ ގަވާއިދު މިސާލަކަށް ޕީޕީއެމްގެ މިހާރު ހުންނެވި ރައީސް ބޭނުންފުޅުވާ ކަމަށް ވަންޏާމު، އެހެން މީހަކު އެކަމަށް އިންޓްރެސްޓެއް ނެތް ކަމަށް ވަންޏާމު، އެމަނިކުފާނަށް ރިޔާސީ ޓިކެޓް ދެވިދާނެ ކޮންގްރެސްއަކުން. އިނގޭތޯ؟ އެހެން ނަމަވެސް، އެހެން މީހަކު އެކަމަށް އިންޓްރެސްޓް ފާޅުކޮށްފަ އޮވެއްޖެ ކަމަށް ވަންޏާމު، ޕްރައިމަރީއަކަށް ދާން އެބަ ޖެހޭ. ޕްރައިމަރީއަކަށް ނުދިޔުން ވެސް މި އޮންނަނީ ގައުމީ ޖަލްސާއެއް ބާއްވައިގެން، ގައުމީ ޖަލްސާއެއްގެ ތެރޭ. އެހެންވީމަ ޓިކެޓް ދިނުމަކީ އަޅުގަނޑަށް ހީވަނީ އެއީކީ އަޅުގަނޑުމެންގެ އަތުގައި ބާރެއް ނޫންހޭ. އަޅުގަނޑުމެންގެ ގައުމީ ޖަލްސާއެއް އެބަ ބާއްވަންޖެހޭ، އަޅުގަނޑުމެންގެ ގައުމީ ޖަލްސާއެއްގަ ބައިވެރިވާންޖެހޭ މަންދޫބުންތަކެއް އެބަ ތިބޭ. އެމީހުން މިއަށް ގޮތެއް ނިންމާނެ. އެބޭފުޅުން ނިންމެވީމަ އެއޮތީ އެކަން ނިމިފަ. އެހެން ބޭފުޅަކު ހުރި ކަމަށް ވަންޏާމު، އެބޭފުޅަކާ އެއްކޮށް ޕްރައިމަރީއަށް ވަޑައިގަންނަވަން އެބަޖެހޭ. އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގެ ކީއްވެގެން ކަމެއް ޕްރައިމަރީއަކަށް މިހާ ޚިދުމަތްތެރި ބޭފުޅަކު ވަޑައިގަންނަވަން ޖެހިލުންވެ ވަޑައިގަންނަވާ ސަބަބު. ހަމަ އެއްގޮތަކަށް އަޅުގަނޑަކަށް ނޭނގެ. މިހާ ބޮޑެތި ތަރައްގީއާ، މިހާ ބޮޑެތި ކުރިއެރުން މި ގައުމަށް ގެނެސްދެއްވާއިރު، ޕްރައިމަރީއަކަށް ކީއްވެތޯ ވަޑައި ނުގެންނެވެންވީ؟ ވަޑައިގަންނަވަން ވީނުންތޯ ޕްރައިމަރީއަކަށް؟ ޔަގީންތާ ކާމިޔާބު ވާނެކަން. އެހެންވީމަ އަޅުގަނޑުގެ ޚިޔާލަކީ ހަމަ ރީތިކޮށް ޕްރައިމަރީއަކަށް ވަޑައި މި ގައުމުގަ މި ތިބި މީހުންނަށް އޭގެ ޕްރައިމަރީގެ ރިވެތި އުސޫލާ އެ ނަމޫނާ ދައްކުވާ ދެއްވުން. ޑިމޮކްރަސީއަކީ މީ. ޑިމޮކްރަސީގެ މި ރިވެތި އުސޫލު ފަހަތަށް ޖެހިންޏާމު މީ ކަމުދާ ގޮތެއް ނޫން. މިކަން ދާންވާނީ ކުރިއަށް. އެ ފަހަތަށް ފިޔަވަޅު އެޅުމަކީ އޭގަ އޮންނަ އުސޫލު ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. އާދެ، ރައީސް ޔާމީންގެ ތާއީދު މިވަގުތު މި ހިފަހައްޓަނީ މަޖިލިސްގެ ތެރެއިން ކަމަށް ތިބޭފުޅުން ވިދާޅުވަމުން ގެންދަވާ. ހާއްސަ ގޮތެއްގަ ރައީސް ޔާމީންގެ ފަހަތްޕުޅުގަ ތިބި މަޖިލިސް މެމްބަރުން އެ ތިއްބަވަނީ އަދި އެހެން ވެސް ސަރުކާރުގެ ޕީޕީއެމްއަށް ނިސްބަތްވަޑައިގަންނަވާ ތިބޭފުޅުން ތި ވިދާޅުވާ ބައެއް އަސްލު މެމްބަރުން، އަސްލު ޕީޕީއެމްގެ ލޯބިވާ ފަރާތްތައް އެ ތިއްބަވަނީ މަޖުބޫރީ ހާލަތެއްގަ ކަމަށް ތިބޭފުޅުން ބައެއް ފޯރަމްތަކުގަ ވިދާޅުވޭ. އެ މޭރުމަކުން އެބަ ވާހަކަފުޅު ދައްކަވާ. އެ ކީއްވެތޯ؟ ތި ސުވާލުގެ ޖަވާބު އަޅުގަނޑުމެންނަށް ނޫން ދެއްތޯ ދެމުން ދަނީކީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ވެއްޖާ ދެފަރާތުގަ ތިބި މީހުންގެ ނުވަތަ މީސްމީހުންގެ މޫނަށް ބައްލަވާލެއްވީމަ ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ ކޮބާކަން އަސްލު މީހުންނަކީ. އެހެންވީމަ އެ މީސްމީހުންނަށް އަޅުގަނޑުމެން ޖަވާބުދާރީ ވާކަން އަސްލު އަޅުގަނޑު ބޭނުމެއް ނޫން. ތިކަމާ ބެހޭ ގޮތުން އަސްލު ތި ސުވާލަށް ޖަވާބު ދޭކަށް. ހިސާބަކަށް ވަނީ މަޖްބޫރުވާ ހާލަތަކާ މަޖްބޫރު ނުވާ ހާލަތެއް ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. ދެން އަސްލުގަ މި ކަންތައްތަކުގެ އެންމެންނަށް ދެން އެނގޭ އެއްޗެއް ވެއްޖާ އެނގުނީ. ދެން ނޭނގޭ އެއްޗެއް ވެއްޖާ ނޭނގުނީ. އެކަމާ ދޭތެރޭގަ ގޮތް ނިންމާ ފަރާތްތަކެއް ވެސް ތިބޭނެ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ސިޔާސީ ގޮތުން ކަންތައްތައް ބައްޓަން ކުރަމުން ގެންދާއިރުގަ އަޅުގަނޑަށް ހީވަނީ މީހާ ފެންނައިރަށް ނުވަތަ ފެނުނީމަ އިނގޭނެ ކަންނޭނގެ. އޭގެ ބަދަލުގަ މި ތަނެއްގަ މީހަކު ހައްޔަރުވެގެން ނުވަތަ ހައްޔަރު ކުރާ ކަމުގަ ވެއްޖިއްޔާ ނުވަތަ މީހެއްގެ މައްޗަށް އަނެކައްޗެއް އަންނަ ކަމުގަ ވަންޏާ ކުށް ކުރި މީހާ ހުރެދާނެ ފަހަރެއްގަ ދުރުގަ. އެހެންނަމަވެސް ކުށް ނުކުރާ މީހާސް ބައެއް ފަހަރަށް އެބަހުރި ދެއްތޯ އެހެން އައިސް. އެހެންވީމަ އޭގެ ދެކޭ ގޮތުގަ ވެއްޖެ ތިބޭފުޅުންވެސް މިނެކިރުއްވާ ދެއްތޯ. ދެން ކަންތައްތައް އަދި މުސްތަޤްބަލު ވާނެ ގޮތެއް. މިސާލަކަށް އަޅުގަނޑު މިރޭ އެރީ މި ޓީވީއަށް އަރާ އަޅުގަނޑު މި ދެއްކީ ވާހަކަތަކެއް. އަޅުގަނޑަކަށް އޮންނާކަށް ނުޖެހޭ މި ވާހަކަ ދެއްކުމުގެ ހައްގެއްވެސް. އަސްލު ހަގީގަތުގަ ބުނާކަމުގަ ވެއްޖިއްޔާ ބަޔަކު ދެކޭ ގޮތުގަ. އެހެންނަމަވެސް ރައީސް މައުމޫނާ ދިމާލަށް އޭރުގަ ފިޔަވަޅުތަކެއް އެޅުން އަޅުގަނޑަށް އިހަކަށްދުވަހު މި ސުލޫކީ ކޮމިޓީ ކިޔާ ބަޔަކު އަޅުގަނޑުމެން ޕީޕީއެމްގެ އަސްލު ކައުންސިލުން ސަސްޕެންޑް ކޮށްފަ އޮއްވާ ފިޔަވަޅު އެޅީ. އަޅުގަނޑު ޕީޕީއެމް ކައުންސިލުން ވަކިކޮށްފީމޭ ވިދާޅުވި. އަޅުގަނޑަކަށް ނޭނގެ އަދިވެސް އަޅުގަނޑަކަށް އަންގާފައެއްވެސް ނުވެސް ވޭ. ކަމާ ބެހޭ އެއްވެސް ފަރާތަކުން އަންގާފައެއް ނުވޭ އަޅުގަނޑަކަށެއް. އިނގޭތޯ؟ އަޅުގަނޑަށް ފެނުނީ މީޑިއާއިން. އަދިވެސް ފެނުނީ މީޑިއާ، އަދިވެސް އަޅުގަނޑަކަށް ނޭނގެ. އެކަމަކު ސަސްޕެންޑް ކޮށްފައި ކޮމިޓީއަކުން އަޅުގަނޑު ދެން ސުލޫކީ މައްސަލައެއް ބަލާނެ ޖާގައެއް އޮތްކަމަށްވުރެ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވެއްޖެ އެ ސުލޫކީ ކޮމިޓީގަ ތިއްބެވި ބޭފުޅުންގެ ސުލޫކީ މައްސަލަ ބަލަން މިހާރު އެބަ ޖެހޭ. އެ ސަބަބަކަށް ވަނީ ސުލޫކީ ކޮމިޓީއަށް ހުށަހެޅިފަ ހުރި މައްސަލަތައް ވަރަށް ގިނަ ނަމަވެސް އެ ބޭފުޅުން ބޭނުންވީމާ މިއަދު ހުށަހަޅާފަ މިއަދު ނިންމާފަ އެ ހުރިހާ ކަމެއް އެ ކުރައްވަމުން އެ ގެންދަވަނީ ދެއްތޯ. އެހެންވީމާ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވީ މި ކަންތައްތަކެއްގަ ބަޔަކު މީހުން ރުހޭ ކަމުގަ ވެއްޖިޔާ އެއީ އޯކޭއޭ، ނުރުހޭ ވާހަކައެއް ދައްކާކަމަށް ވަންޏާ އެއީ އަނދަގޮނޑީގަ އެމީހާ އިންނަން ޖެހޭ މީހެކޭ. އެހެން އެ ޒާތަށް ކަންތައްތައް ދާކަށެއް ނޫނޭ އަޅުގަނޑު ބޭނުންވަނީ. މިސާލަކަށް ތިބޭފުޅުން ބައްލަވާތި އިނގޭތޯ؟ ތިބޭފުޅުން މިއަދު ބައްލަވާތި މިރޭ އަޅުގަނޑު ވާހަކަ ދައްކަމުން މި ގެންދަނީ. އިނގޭތޯ؟ މިރޭ އަޅުގަނޑު ވާހަކަ ދައްކަމުން މި ގެންދަނީ. ދެން އެންމެންވެސް ބައްލަވާތި މާދަމާ ދެން ކިހިނެއްތޯ ވައްޑެއާ ދޭތެރޭ ވެގެން ދަނީ. ބައްލަވަން ތިއްބަވާތި، އެންމެން ބައްލަވަން ތިއްބަވާތި ކިހިނެއްތޯ ވެގެން ދަނީ. އަޅުގަނޑުމެންނަށް މިސާލަކަށް މި ވާހަކަ ދެއްކުމުގެ ކުރިން އެކަމް ރައީސް މައުމޫނާ ދިމާލަށް އެބައި ޕާޓީ ހައިޖެކް ކުރީއޭ. ކޮބާ އެއްކަ ސުލޫކީ އޮންނަ މި ޕާޓީގެ ރައީސާ ދިމާލަށް އިނގޭތޯ މި ވިދާޅުވީ. ކޮބާތޯ ހައިޖެކް ކުރީއޭ ވިދާޅުވި ވިދާޅުވުން؟ ކޮބާތޯ ރައީސް މައުމޫން އެކުރަނީ ބަޣާވާތެކޭ ވިދާޅުވި ބޭފުޅުން؟ ކޮބާތޯ ސުލޫކީ ކޮމިޓީ؟ ސުލޫކީ ކޮމިޓީއެއް ނެތޭ. އަޑު އަހާނެ ކަންފަތެއް ނެތޭ. ދެކޭނެ ލޮލެއް ނެތޭ. ދެން ކިހިނެއްތޯ ހަދާނީ؟ މީ ރައީސް މައުމޫނާ ބެހުނީމަކާ އެއީ އެއްވެސް ކަމެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ކިރިޔާސް މިކަހަލަ ގޮތަކަށް ވެސް އެއްޗެއް ބުނެވިއްޖިޔާ އެއީ މައްސަލައެއް. މީ އަސްލު މައްސަލައެއް. މާދަމާ ކަންނޭނގެ މި ހުރިހާ ކަމެއް މިގޮތަށް ވެގެން. އެއްބޭފުޅަކު ވިދާޅުވި ރައީސް މައުމޫނާ ދިމާލަށް ހަމަ ޓީވީ ބާތަކަށް އަރަމުން ގެންދިޔަ އަޅުގަނޑު ދުށި ފިރުއައުނުއާ ހާމާނުގެ ވާހަކަ ވެސް ކޮންމެސް ރައްޔިތުން މަޖިލީހުގެ މެމްބަރަކު ވިދާޅުވި ތަން އަޅުގަނޑުމެންނަށް ސަންގު ޓީވީން ކަން ނުވަތަ މި ޓީވީން ކަން އަޅުގަނޑުމެންނަކަށް ނޫން. މިވެސް ޕާޓީގެ ރައީސާ ދިމާލަށް އިނގޭތޯ؟ އެހެން މިހެން ގޮސް އެތައް ބަސްތަކެއް ބުނެފައި ޕާޓީގެ ރައީސާ ދިމާލަށް އެއްޗެކޭ ބުނީމަ އެއީ އެއްވެސް އެއްޗެއް ނޫން. އެ ކީއްވެގެންތޯ އެއްޗަކަށް ނުވި؟ ކާކުތޯ މިކަން ހުއްޓުވީ؟ ކޮބާތޯ އެއްކަލަ ލޯބިވާ ކޮއްކޮ؟ ކޮބާތޯ އެއްކަލަ ލޯބިވާ މެމްބަރުންކޮޅު؟ ކޮބާތޯ ދެން ތިބި ބޭފުޅުން؟ ހަމަ އެއްވެސް ބޭފުޅަކު ނުހުއްޓުވާ ރައީސް މައުމޫނާ ދިމާލަށް ހިތުހުރި އެއްޗެއް ކިޔަމުން ދެން ސުލޫކީ ކޮމިޓީ އޮތީ. އެކަމް ކިރިޔާސް އަޅުގަނޑުމެން އެއްޗެއް ބުނެވިއްޖެ ކަމުގަ ވަނީނަމަ އެ އޮތީ ސުލޫކީ ފިޔަވަޅާ ޖެހި. މި ސުލޫކީ ފިޔަވަޅު ތިލަވާ ހިސާބަށް. ތިބޭފުޅުން އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން، ބައްލަވަން ތިއްބަވައްޗޭ ދެން ވާ ގޮތް. މާގިނަ ވަގުތެއް ނަގާނެ ކަމަކަށް ނުވެސް ބެލެވޭ. ބައްލަވަން ތިއްބަވާތި، މިރެޔަށް، މިރޭ ފަތިހަށް، މިރޭ ދަންވަރަށް، މާދަމަޔަށް. ބައްލަވަމުން ގެންދަވާ. އާދެ. ނާދިރާ، އަޅުމެން ނިންމާލުމުގެ ކުރިން އެއްތޯ ހަމަ މި ބައެއް ފަރާތްތަކަށް ކުރެވޭ މި ހުކުމްތަކާ ދޭތެރޭގަ ތިބޭފުޅުން މިހާރު ދެކެވަޑައިގަންނަވާ ހާއްސަ ގޮތެއްގަ ކާނަލް ނާޒިމާ ދޭތެރޭ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރީގަ ސުވާލު ކޮށްލަން ބޭނުން. ކޮބާތޯ ދެކެވަޑައިގަންނަވާ ގޮތަކީ މި ކުރެވުނު ހުކުމާ ދޭތެރޭ؟ ކުރުކޮށް ވިދާޅުވެފާނެތޯ؟ އަޅުން ދަންނަވާނީ އެއްވެސް މީހަކާ މެދު ފަނޑިޔާރެއްގެ ހިތުގަ އުފެދިފަ ހުންނަ ޒާތީ ތައައްސުބަކީ ނުވަތަ ވަކި މީހަކާ މެދު ފަނޑިޔާރަކު އަމިއްލަ ގޮތުން ދެކޭ ދެކުމަކީ، އެމީހަކަށް އިންސާފް ނުދޭން ނުވަތަ އެމީހަކަށް އިންސާފް ނުލިބެން ޖެހޭ ހުއްޖަތެއްގެ ގޮތުގަ ނުދެއްކޭނެ. އިނގޭތޯ؟ އެއީ ކާނަލް ނާޒިމް ކަމުގަ ވިޔަސް، އެމްޕީ މަހްލޫފް ކަމުގަ ވިޔަސް، އަދި ރައީސް މައުމޫން ކަމުގަ ވީނަމަވެސް، މީގެ އެއްވެސް ސަބަބެއް މެދުވެރިވެގެންނެއް ނުވާނެ މީހަކަށް އިންސާފް ލިބޭކަށެއް. އެ އަޅުގަނޑު. މުހައްމަދު ވަހީދު އިބްރާހިމް އަދި އާމިނަތު ނާދިރާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑު ޕްރޮގްރާމުގަ ބައިވެރިވެވަޑައިގެންދެއްވީތީ. އަދި ތިބޭފުޅުންނަށް ޓީވީ ބެއްލެވި ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. މިހާ ހިސާބުން އަޅުގަނޑު މިރޭގެ ޕްރޮގްރާމް ނިންމާލާނަން. ވައްސަލާމު ޢަލައިކުމް.